ต๋ามวัดต๋ามวา ขอความสุข ความเจริญ จุ่งบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย มาแล้ว เสียงก๊องเสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสน์ธรรม มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ในรายก๋านต๋อนเจ๊าวันอาทิตย์ในวันนี้ ซึ่งวันนี้ตรงกับวันอาทิตย์ตี้ 18 เดือนกันยายน พ.ศ. 2565 เดือน 12 แฮม 8 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพมายามเจ๊า ซึ่งเป๋นวันพระวันศีล เดือน 12 แฮม 8 ค่ำในวันนี้ ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ก่ำลังนึ่งข้าวเป่าไฟกั๋นอยู่เนาะ เปื้อจะเตรียมภาระสิ่งของนั้นไปในวันพระวันศีล ต๋ามวัดต๋ามวา ต๋ามวัดของบรรดาศรัทธาญาติโยมเฮาตังหลาย มาวันนี้อาตมาภาพก็ขอขอบพระคุณ ยาปายังต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ขึ้นสีเขาของหมู่เฮาตังหลายนั้น ได้มอบเวลา ได้แบ่งเวลาปั๋นหื้อกับอาตมาภาพมาทำหน้าตี้ในต๋อนเจ๊านี้ แล้วก็ขอขอบพระคุณไปยังสถานีวิทยุตี้ฮับตั้งแต่ตี 3 ตะเจ๊ามาแล้ว ไปจ๋นเถิงตี 5 ในช่วงแรกของอาตมาภาพ นั้นก็ขอขอบพระคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ สถานีตี้สาม สถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 สถานีตี้สี่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุปผาราม 106.25 และสถานีวิทยุเดดเดลเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพ แม่เมาะ จังหวัดลำปาง แม่เมาะ จังหวัดลำปาง ได้ฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไปเถิงเวลาตี 5 เน่อ ศรัทธาญาติโยม อาตมาภาพขอขอบพระคุณอนุโมทนาสาธุโตย เอาแล้วศรัทธาญาติโยม ซึ่งวันนี้ก็เป๋นวันพระวันศีล ศรัทธาญาติโยมก็คงจะลุกกั๋นแล้วเนาะ อาตมาภาพก็จะนำศรัทธาญาติโยมนั้น เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้าและพระสังฆเจ้านั้น จะได้เจิญจวนศรัทธาญาติโยมสวด เมื่อเจ๊านี้สวดพุทธคุณ ธรรมคุณ และบารมีของครูบาเจ้าศรีวิชัย เปื้อเป๋นมงคลตี้หลับตี้นอนของหมู่เฮาต้านตังหลาย ลุกแล้วเนาะ ตื่น ตื่น ตื่นเน่อ ตื่นได้แล้วเนาะ ยังบ่ตื่นเตื้อก็เปิดวิทยุไว้ก๋างหอก๋างเฮือน มันก็จะเป๋นมงคลเน่อ ศรัทธาญาติโยมเนาะ เอา ตื่นแล้วลุกมากราบหมอนเน่อ กราบหนึ่ง กราบสอง กราบสาม เอาพร้อมกั๋น ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมตตาโต ธัมโม เมตตาโต สังโฆ เมตตาโต กัมมัฏฐานัง เมตตาตัง กัมมัฏฐานะตาจาติโย เมตตาโต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติ อุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสะ ตะติ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มหาโร อัจฉิ อัจฉิ มิจจัง วัคคัง อัตตะยัง ยะกะตัง กิโลมะกัง ปิอากัง ปัปปะสัง อันตัง อันตา คุณัง อุตตาติยัง กะเตสัม เปนอัน เสพหัง อุโปโลหิตัง ส เสโต เมโต อัสสุ วัสสา เข่งโก สิงคานิกา ทะสิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวะติง สะกะรัง อะยัง อัตตะปะโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุณฑะทะโวติ อะจิรัง วะตะยัง กาโย ปะทะวิง อะภิเสสะติ สุนโธ อะเปตะวิญญาโณ นิรัตถัง วา กะลิงกะรัง ปะทะวีธาตุ อาโปธาตุ เตโชธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปัสสินา ธัมมา อนิจจา วะตะสังขารา อุปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปปะสะโม สุโข นามารูปัง อนิจจัง ตะยะเตนะ อนิจจัง วะตะ นิพพานัง นามารูปัง ทุกขัง ตะยะเตนะ สุขัง วะตะ นิพพานัง นามารูปัง อนัตตา อะสาระกะเตนะ สารัง วะตะ นิพพานัง นามารูปัง อนิจจัง นามารูปัง ทุกขัง นามารูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ตานะปะระมีสัมปันโน ตานะอุปปะระมีสัมปันโน ตานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลปะระมีสัมปันโน ศีลอุปปะระมีสัมปันโน ศีลปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปะระมีสัมปันโน เนกขัมมะปะระมีสัมปันโน เนกขัมมะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมี วิริยะอุปปะระมีสัมปันโน วิริยะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติอุปปะระมีสัมปันโน ขันติปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา ขาปะระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปะระมีสัมปันโน สัจจะอุปปะระมีสัมปันโน สัจจะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา เบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปปะระมีสัมปันโน อธิฏฐานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปะระมีสัมปันโน เอตาอุปปาตามีสัมปันโน เมตตาปาตะมัตตะปาตะมีสัมปันโน อิติเมตตากรุณามุทิตาอุเบกขาปาตะมีสัมปันโน ติปิโสภะคะวา อุเบกขาปาตะมีสัมปันโน อุเบกขาอุปปาตะมีสัมปันโน อุเบกขาปะระมัตถปาตะมีสัมปันโน ไมตรี รุณามุทิตาอุเบกขาปาตะมีสัมปันโน อิติปิโสภะคะวา ทัสสะปาตะมีสัมปันโน ทัสสะอุปปาตะมีสัมปันโน ทัสสะปะระมัตถปาตะมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปาตะมีสัมปันโน อิติปิโสภะคะวา พุทโธโน อะนันตาติกุโณ วัตตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปาตะมี 30 ทัศ สาธุ พระปัญญาปาตะมี วัดแวดล้อม วิริยะปาตะมี อ้อมล้อมระวังดี ศีลปาตะมี บังออกดาบ เมตตาปารมี ปะแป๋ตังปืน ตานะปาตะมี หื้อเป๋นปืนตังต่อ อุเบกขาปาตะมี หื้อก่อเป๋นเวียง สัจจะปาตะมี แวดระวังดี เป๋นไม้เต๊า ขันติปาตะมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานาปารมี ปะปาไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกขเวทนางธรณี อัศจรรย์เสมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้างแตกตีตอง นานองนานอบเป๋นเขาตอกดอกไม้มาปู๋จา พระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมาไปโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดมวยผม อยู่ข้างท่าจังไรขัดขงาสับ ป๊นดินป๊นน้ำนาติลงพระปาย ขออับตับเต้าพญามาร เอาอาปุ่นกั๋วกราบยกมือตุนหัวใส่กา ผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจาน ตั้งไว้ตังหน้าก็ได้เก้าจาน ตั้งไว้ตังหลังก็ได้เก้าจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจาน ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจาน แสนว่าลูกปืนจักมาเสมอ เหมือนฝนแสนหาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันว่าผู้ข้านี้ละเนอ กึ๊ดเถิงยังคุณพระบิดา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานีวิทยุกู้สถานีและศรัทธา ต้านผู้ฟังจุคนคน ยามวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยมไหว้พระสูตรกรรมฐาน แบบปะเก่า แบบครูบาอาจ๋ารย์เปิ้นสูตรแต่ก่อนแล้วเนาะ ศรัทธาญาติโยม บ่สั้นบ่ยาว 20 กว่านาที ตี้ได้สูตรกรรมฐานหื้อศรัทธาญาติโยมเนาะ เอ้า ตื่นแล้วเนาะ ศรัทธาญาติโยม เป๋นมงคลกั๋นกู้คู่กู้คน ต๋นตั๋วอาตมาภาพก็อัญเจิญเตบุตรเตวดา แม่พระธรณี คุณป้อคุณแม่คุณครูบาอาจ๋ารย์ตังหลาย จงมาปกห่มรักษา ยังบรรดาศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพในรายก๋านเจ๊าของวันอาทิตย์ ตั้งเวลาแต่ตี 4 เถิง 6 โมงเมื่อเจ๊า ทุกท่านทุกคนตวยเน่อ ตี้ได้โทรก็ดี บ่ได้โทรก็ดี ก็บุญรักษากั๋นกู้คู่กู้คนเน่อ มาแล้วศรัทธาญาติโยม ช่วงแรกนี้อาตมาภาพก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องของคณะศรัทธาญาติโยมคลื่นสีขาวเฮาทุกท่านทุกคน ก่อนตี้จะได้อู้ธรรมะข้อคิดขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น อาตมาภาพก็บอกข่าวบุญงานกุศลตี้อาตมาภาพได้ ตี้มีเปิ้นฝากมา ครูบาอาจ๋ารย์ฝากมา ก็วันตี้ 11 ตุลา ศรัทธาญาติโยม วันออกพรรษาเนาะ ก็เปิ้นจะตักบาตรเทโวโรหณะตี้วัดเกตการามเน่อ ต้านพระครูวัดเกตการามได้ฝากไลน์มาหาอาตมาภาพ คือประกาศเจิญจวนศรัทธาญาติโยมในตั๋วเมืองเจียงใหม่ ในตำบลบ้านเกตของคณะสงฆ์ ในหน่วยงานอบรมประชาชนประจ๋ำตำบล ตำบลบ้านเกต เปิ้นจัดอยู่ตี้วัดเกตการาม ตี้ตุ๊ลุงไลเฮาเน่อ หรือต้านพระครูเฮา โอกาสนี้ก็ได้เจิญจวนศรัทธาญาติโยมตี้อยู่ใก้กิ๋นฮิมในตำบลบ้านเกต อำเภอเมือง จังหวัด ตำบลบ้านเกต อำเภอเมือง จังหวัดเจียงใหม่นั้น 7 โมงเมื่อเจ๊า วันตี้ 11 ตุลา เปิ้นตักบาตรเทโวโรหณะเน่อ ศรัทธาญาติโยม ก็เจิญปี้น้องคณะศรัทธาญาติโยม แล้วแหมงานนึ่งก็วันตี้ 12 ตุลาคม ในงานวางศิลาฤกษ์ศาลาก๋านประเรียนและงานทอดกฐินของวัดใหม่มณฑาราม บ้านลาเป้า ตำบลดอยหล่อเน่อ ศรัทธาญาติโยม วันตี้ 12 ตุลาคม เจิญจวนศรัทธาญาติโยมคลื่นสีขาวเฮา ตี้เป๋นงานกฐินครั้งแรกของวัดมณฑารามเน่อ ศรัทธาญาติโยม ก็เจิญจวนศรัทธาญาติโยมใก้ไก๋ก็มาร่วมทำบุญกั๋นตั้งแต่เวลา 9 โมงจ๋นเถิงเมื่อแลง เปื้อศรัทธาญาติโยม ต๋อนเจ๊าก็จะเปิดหื้อบรรดาศรัทธาญาติโยมนั้นทำบุญ กิ๋นข้าวตอนแล้วก็จะมีก๋านแห่ต้นสายกฐินต่างๆ ก็เจิญบรรดาศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาเฮาทุกท่าน ในอำเภอก็ดี ต่างอำเภอก็ดี ตี้ไหนก็ดี ฮู้ข่าวว่าหลวงป้อวัดพระบาทอุดมก็จะมานะ ศรัทธาญาติโยม หมู่ตุ๊เจ้าตี้พระคุณเจ้าครูบาอาจ๋ารย์ก็จะไปกั๋นหลายรูปหลายต๋นอยู่ อาตมาภาพก็คงจะไปร่วมทำบุญ เพราะว่าเป๋นงานวางศิลาฤกษ์และงานทอดกฐินของครั้งแรกของวัดมณฑาราม บ้านลาเป้าวัดใหม่เน่อ ศรัทธาญาติโยม ศรัทธาญาติโยมมาจากเจียงใหม่ก็อยู่ด้านฟากนั้นน่ะ ศรัทธาญาติโยม ถ้ามาจอมตองก็ไปปู๊น ไปยูเทิร์นปิ๊กมาตี้หน้าวัดลาเป้า ยูเทิร์นปิ๊กมาแล้วก็เข้าวัดไปเลย บ่ใก้ หาง่าย ศรัทธาญาติโยม ป้ายใหญ่เบ้อเร่อเลยเนาะ วันตี้ 12 ตุลาคม เจิญปี้น้องคณะศรัทธา ส่วนของวัดหนองเหียงนั้นก็มีปู๊น วันตี้ 5 พฤศจิกายนเน่อ ศรัทธาญาติโยม เป๋นวันเสาร์ อี่ป้ออี่แม่ว่างก็มา บ่ว่างก็บ่เป๋นหยัง แต่ถ้าว่างก็มา หื้อก๋ำลังอกก๋ำลังใจ๋ 5 พฤศจิกายนเน่อ ศรัทธาญาติโยมเนาะ ก็จัดในตำบลกับศรัทธาญาติโยมตี้ฟังอาตมาภาพก็เจิญจวนเน่อ ศรัทธาญาติโยม 5 พฤศจิกายน อาตมาภาพก็จะได้สืบชะตาโตยและทอดกฐินโตย ก็ศรัทธาญาติโยมก็มากิ๋นข้าวร่วมกั๋นเนาะ ใผจะมีโรงทานมาจ้วยอาตมาภาพก็มาได้ ติดต่อสอบถามตี้อาตมาภาพได้เน่อ เจิญจวนปี้น้องคณะศรัทธาญาติโยมเนาะ เอาละ ประกาศศรัทธาญาติโยม เอาสองงานสามงานไปก่อน ใก้ๆ ก็ว่ากั๋นใหม่เนาะ วันนี้เป๋นวันพระวันศีล ศรัทธาญาติโยม เป๋นวันเดือน 12 แฮม 8 ค่ำ เป๋นช่วงนี้ก็ วันนี้ก็เป๋นงานวันบุญเหมือนกั๋น ศรัทธาญาติโยม กิ๋นข้าวงายแล้วอาตมาภาพก็ตึงบ่ได้อยู่วันพระวันศีลนะ ศรัทธาญาติโยม วันนี้ก็จะไปงานวัดตุ้งปุย ลุกตุ้งปุยก็ไปตุ้งบุรี ไปงานบุญศพของคนต๋ายใหญ่ ศรัทธาญาติโยม ก็ปิ๊กมาก็ค่ำพอดี แล้วก็ค่ำมาก็ท ทำวัตรสวดมนต์ ก็เจิญศรัทธาญาติโยมตี้ฟังก็ร่วมทำวัตรสวดมนต์ได้ วันนี้ก็เลยอู้เรื่องบุญ ศรัทธาญาติโยม เป๋นวันพระวันศีลเนาะ อู้เรื่องบุญเนาะ ศรัทธาญาติโยม วันนี้จะเอาบุญสามบุญใหญ่ สามบุญใหญ่มาอู้หื้อศรัทธาฟัง อี่ป้ออี่แม่ ศรัทธาญาติโยม คนเฮาเนี่ยเกิดมาก็เปื้อจะใค่ได้บุญกั๋นนะ ศรัทธาญาติโยม ดั้นด้นไปตี้หั้น ดั้นด้นไปตี้นี่ วันนี้ก็เป๋นวันพระวันศีล ก็เข้ากับบรรยากาศ ก็คือสามบุญใหญ่ ศรัทธาญาติโยม สามบุญใหญ่นั้นก็มีอะหยังพ่อง นึ่ง บุญความกตัญญู สอง บุญตานศีลภาวนา สาม บุญก๋านอโหสิกรรม และก๋านหื้ออภัย สามบุญเนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพจักได้อู้ได้จ๋า ได้บอกหื้อศรัทธาญาติโยม อย่างบุญตี้นึ่งก็บุญกะความกตัญญู ศรัทธาญาติโยม ความกตัญญูเนี่ย ถ้าใผมีความกตัญญูเนี่ย ว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม เป๋นมงคลกับต๋นตั๋วเฮา ถ้าเฮามีความกตัญญู เนี่ยอะหยังก็จักเจริญรุ่งเรืองนะ ศรัทธาญาติโยมเนาะ เนี่ยอะหยังก็จักเจริญรุ่งเรือง อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม ถ้าเฮามีความกตัญญูกตเวที อย่างศรัทธาญาติโยม ความกตัญญู ความกตัญญูตี้อาตมาภาพจะอู้เนี่ย มันมีหลายอย่างเนาะ ศรัทธาญาติโยม เป๋นจาวพุทธก็กตัญญูต่อคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ถ้าเฮามีความกตัญญู เฮานึกเถิงตี้เปิ้นได้สร้างศาสนาเฮา ได้สร้างกำสอนมา แล้วเฮาก็นำไปประพฤติปฏิบัติ เฮาบ่ดีดูถูกดูแควนนะ ศรัทธาญาติโยม เพราะฉะนั้นความกตัญญูเนี่ยเป๋นบ่อเกิดตี้หื้อเฮามีความ หื้อเฮานั้น เนี่ยอะหยังก็เจริญรุ่งเรือง ศรัทธาญาติโยม ลูกหลานตานเต้าของอาตมาภาพ ลูกหลานตานเต้าของบรรดาศรัทธาญาติโยม เฮาก็มีป้อและมีแม่ เมื่อเป๋นผู้ตี้เลี้ยงดูเฮามา ศรัทธาญาติโยม ใผมีความกตัญญูต่อป้อต่อแม่เนี่ยยิ่งดี ใผมีแต่ความกตัญญูต่อครูบาอาจ๋ารย์ก็ยิ่งดี ตุ๊พระมีความกตัญญูต่อวัดต่อวาก็ยิ่งดี ศรัทธาญาติโยม จ้วยดูแลวัดวาอารามแตนป้อออกแม่ออก คณะศรัทธาญาติโยม ดูแลกู้สิ่งกู้อย่างถาวรวัตถุตี้เปิ้นได้มากึ๊ดได้มาสร้าง เฮาก็ต้องดูแล บ่ใจ้เป๋นตุ๊เป๋นพระ อันนี้บ่ได้ว่าใผเน่อ ศรัทธาญาติโยม นอนหลับเหีย โอ้ มันลุกอะ เพราะฉะนั้นเฮาก็ต้องดูแลสาธารณะ เฮาเป๋นดับเป๋นผู้นำจ้วยดูแลวัดวาอาราม โอ้ อาตมาภาพนี่จ่มเน่อ ศรัทธาญาติโยม ใผอยู่วัดหนองเหียงนี่โดนแน่ บ่ดูแลวัดวาอารามนี่อาตมาภาพตึงว่าพ่อง เพราะฉะนั้นศรัทธาญาติโยม บางครั้งก็จับใจ๋แฮงบ่แน่นใจ๋กา จับใส่ครูบาบ่เปิงใจ๋พระน้อยนะ ศรัทธาญาติโยม บางครั้งเฮาไปเดือดใส่ลูกหลานตานเต้าของอี่ป้ออี่แม่ เปิ้นก็เดือดเฮา เฮาก็อดเอา ศรัทธาญาติโยม ตี้อาตมาภาพอดเอาก็เพราะหยัง อดเพื่อบรรดาศรัทธาญาติโยม ตี้เปิ้นได้ทนุบำรุงวัดวาอาราม ตี้ได้เปิ้นได้บริจาคเงินทองตี้เปิ้นหามา ศรัทธาญาติโยม เฮาก็พยายามฮักษาหื้อดีตี้สุด ญาติโยมบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยตี้อาตมาภาพ ความกตัญญูเนี่ยก็คือลูกก็ต้องมีความกตัญญูต่อป้อต่อแม่ บางคนนะศรัทธาญาติโยม หาว่าป้อแม่น่ะบ่ได้สร้างอะหยังหื้อ ต้านตังหลาย ป้อแม่เฮาน่ะได้สร้างมาตึงหื้อห้าอย่างด้วยกั๋น บางคนก็น้อยอกหมองใจ๋ว่าอี่ป้อบ่ได้แป๋งไฮ่ อี่ป้อบ่ได้ซื้อรถ อี่ป้อบ่ได้แป๋งบ้านแป๋งจองหื้อเฮา น้อยใจ๋ หันคนอื่นเปิ้นมีแล้ว โอ้ แต่เฮาบ่กึ๊ดอะ ศรัทธาญาติโยม เฮาต้องกึ๊ดโตย เมื่อป้อแม่เฮาหื้อเฮามาตั้งแต่เกิดแล้ว ป้อแม่เฮาแป๋งมาแล้ว ป้อแม่ได้สร้างอะหยัง สร้าง ศรัทธาญาติ สร้างชีวิตเฮามา สร้างหู สร้างต๋า สร้างแขน สร้างมือเฮามา ส่งเฮามาเกิด มันก็เป๋นบุญแล้ว ศรัทธาญาติโยม ป้อแม่เฮาได้สอน สอนอะหยัง สอนฮู้จักตี้ต่ำตี้สูง สอนปี้ฮู้จักเป๋นปี้ ฮู้จักนี้เป๋นปู่ลุงน้าอา ป้อแม่ได้ส่งเฮาฮ่ำ ส่งเฮาเฮียนมาแล้ว ศรัทธาญาติโยม ส่งตั้งแต่ประถมยันเถิงมหาลัยปู๊น ศรัทธาญาติโยม ป้อแม่เฮาเสี้ยงเงินเสี้ยงทองไปเต้าใด ต้านตังหลายลองกึ๊ดเต๊อะ ตี้ใผตี้มีป้อมีแม่อยู่ปัจจุบันนี้ ป้อแม่เฮาเลี้ยงเฮามา เลี้ยงเฮามา เสี้ยงข้าวไปกี่กระสอบ เสี้ยงเสื้อผ้าไปกี่ผืน แล้วกลับมาเถิงตั๋วเฮา เฮาได้ซื้อข้าวหื้ออี่ป้ออี่แม่กี่กระสอบ เนาะ ศรัทธาญาติโยม บางคนบางลูกมันบ่กึ๊ดนะ ต้านตังหลาย ยิ่งอาตมาภาพหันในเฟซในไลน์ตี้ละอ่อน ฮัดคอคนเฒ่า ศรัทธา โอ้ หดหู่ใจ๋ หดหู่ใจ๋ ศรัทธาญาติโยม จะเกิดมาเยียะหยังเนาะ เนาะ เกิดมาเยียะใดนะ ศรัทธา โอ้ ฮัดคอแม่อุ๊ยมันจุดต๋ายนะ ศรัทธาญาติโยม โอ้ อาตมาภาพนี่หดหู่จิต หดหู่ใจ๋เน่อ ศรัทธาญาติโยม ป้อแม่ได้เสริม เสริมหยัง เสริมตี้มันขาด ศรัทธาญาติโยม เฮาขาดอะหยัง ป้อแม่ก็จะเสริม ป้อแม่ได้เสียหยัง เสียสละหื้อเฮากู้สิ่งกู้อัน ลูกเต้าลองกึ๊ดหื้อดีๆ เน่อ ญาติโยมลูกหลานตานเต้า จะไปเอาตี้ในเฟซในไลน์นะ ตี้ฮัดคอแม่อุ๊ยมันจ๋นต๋าย โอ้ อาตมาภาพตึงอินดูแต๊ๆ ศรัทธาญาติโยม เอาใค่ด่าว่าผีนรกมาเกิดหื้อกั๋น เนาะ บ่ใจ้ว่าอันนี้อาตมาอู้หื้อฟังเน่อ ศรัทธาญาติโยมเนาะ ฟังอู้ไปนะ ศรัทธาญาติโยม อาตมาภาพมีเรื่องเล่าหื้อศรัทธาฟังเรื่องนึ่ง เรื่องของป้อกับลูก ศรัทธาญาติโยม เรื่องของป้อกับลูก ก็จายแก่มีลูกหลานหลายคน ต้านตังหลาย ลูกของเปิ้นนะมีหลายคน ป้อจายแม่ญิงชอบผิดทะเลาะกั๋น จายแก่ป้อคนนี้นะ สอนอย่างใดก็ตึงบ่ฟัง สอนอย่างใดก็ฟัง ลูกก็ทะเลาะกั๋น วันนึ่งต้านตังหลาย ป้อเปิ้นก็บอกว่า เอ้ย สูเข้าไปเซาะไม้มา มาคนอันคนอันเน่อนะ ผ่ามาคนอันคนอันไม้นะ ผ่ามาคนอันคนอัน ต้านตังหลาย ป้อของเปิ้น เปิ้นก็เลยเอาไม้เนี่ยนะ ศรัทธาญาติโยม มามัดฮอมกั๋น ลูกเปิ้นมีห้าหกคน เอามามัดฮอมกั๋น แล้วก็หื้อลูกตั้งแต่ลูกคนแรกจ๋นลูกคนสุดท้ายมัดหัก แต่ไม้นั้นมันบ่หัก ศรัทธาญาติโยม บ่หักบ่ได้ แล้วป้อเปิ้นก็เลยว่าแก้เจื้อกออกมา แก้ตอกออกมา แล้วก็หื้อลูกเปิ้นหัก โฟนโกก็เปิ้นหักไม้ หักไม้นั้นได้ ลูกหลานตานเต้าหักได้ จายแก่นั้นก็ได้สอนลูกบอกว่า เออ เนี่ย ไม้เนี่ยเปรียบเหมือนพวกลูกตังหลาย ถ้าลูกตังหลายสมานสามัคคีกั๋น อะหยังจะไปเยียะหื้อลูกหื้อหลานได้อะ ถ้าลูกอยู่คนเดียวน่ะ ลูกจะโดนรังแกนะ เนี่ย ต้านตังหลาย เปิ้นก็สอนหื้อลูกหื้อเต้า สอนหื้อกู้สิ่งกู้อย่าง สอนหื้อจ๋นลูกได้สติขึ้นมา แล้วเปิ้นก็บอกว่า ลูกคนเฮานั้นน่ะ ต้องมีธรรมะอยู่ในจิตในใจ๋นะ อยู่ในจิตในใจ๋ สอนลูกสอนเต้า นั้นคือหยัง ธรรมคุ้มครองโลกสูสองอย่าง หิริคือความละอาย สอง โอตตัปปะคือความเกรงกั๋ว คนเฮาเนี่ย ถ้ามีหิริคือความละอายใจ๋เนี่ย เยียะอะหยังก็จะเจริญรุ่งเรือง เยียะอะหยังมันตึงเป๋นโต้ษเป๋นต๋านะ สอนลูกสอนเต้า ศรัทธาญาติโยม จ๋นลูกได้สตินะ ต้านตังหลาย หิริคือความละอายใจ๋ โอตตัปปะคือความเกรงกั๋ว บ่าเดี่ยวนี้เขาบ่ใค่มีโอตตัปปะนะ ศรัทธาญาติโยม เขามีโอตตัปปะหรอก ศรัทธาญาติโยม เขาบ่เกรงกั๋ว บ่เกรงกั๋วบาป บ่เกรงกั๋วกฎหมายบ้านเมือง โอ้ เปิ้นบอกว่าบ่ดีก็มุ่นเข้าไปอยู่ อาตมาภาพเป๋นละอ่อนแต่ก่อน เพราะว่าบ่ดี ว่าตึงไปหันครูบาอาจ๋ารย์นี่มาหมอบกั๋นๆ นะ ศรัทธาญาติโยม กั๋ว บ่าเดี่ยวนี้ก๋ายหน้าพึ่นนะ ครูสอนก็ยังเถียงอยู่ ป้อแม่สอนก็ยังด่าอยู่ ดีบ่ดีฮ้องป้อแม่เป๋นเสือเฒ่า ฮ้องตุ๊เจ้าเป๋นเสือเหลือง ก็ปะเลอะนะ ศรัทธาญาติโยม แต่อาตมาภาพว่า โอ้ คนเหล่านี้เนี่ย อาตมาภาพพยายามจะสั่งจะสอน เขาเถียงเฮา อาตมาภาพก็จะอดเอาอย่าง นึกย้อนเอาว่า โอ้ อาตมาภาพอาจจะได้ไปเถียงเขาจัดก่อน หรือเดี๋ยวก็ได้ทะเลาะกั๋นจัดก่อน เลยมาพบปะกั๋น เหมือนกับเจ้ากรรมนายเวรตี้เฮาจ้างตานหันเข้านะ หื้อศรัทธาญาติโยม มันเป๋นเรื่องธรรมดาของโลกนะ ศรัทธาญาติโยม เพราะฉะนั้นผู้คนเฮาเกิดมาแล้ว หื้อต้องมีหิริ คือความละอายแก่ใจ๋ โอตตัปปะ คือความเกรงกั๋ว โอตตัปปะนะ คือความเกรงกั๋ว เกรงกั๋วต่อหยัง ต่อบาป ต่อสิ่งตี้มันบ่ดีตี้จะเกิดขึ้น ถ้าเฮาบ่เกรงกั๋วสิ่งเหล่านี้นะ ศรัทธาญาติโยม เฮาอยู่ยาก อันนี้อาตมาภาพจึงมาอู้มาจ๋าหื้อศรัทธาว่าบุญใหญ่สามบุญใหญ่นั้นก็คือบุญกตัญญู ทุกคนนั้นต้องมีความกตัญญูต่อป้อต่อแม่ สอง บุญตี้สอง บุญตานศีลและภาวนา วันเนี้ยศรัทธาญาติโยม เป๋นวันธรรมสวนะ หรือว่าเป๋นวันพระวันศีล เป๋นวันเดือน 12 แฮม 8 ค่ำ ศรัทธาญาติโยมบางคู่บางคนเปิ้นก็ไปนอนตะวาแล้ว บางคู่บางคนเปิ้นก็จะไปเมื่อเจ๊านี่ บางคู่บางคนเปิ้นก็จะไปกิ๋นข้าวตอน บางคู่บางคนเปิ้นก็ไปยามแลงไปสวดทำวัตรแป๋ อาตมาภาพได้ยินข่าวพวกคนตังชัยปราการ แม่สาวรักษ์ก็ดีเนาะ แม่ศรีทอนเขาเนี่ยเปิ้นไปกั๋นแล้ว ศรัทธาญาติโยม โอ้ อันเนี้ยบุญแต๊ๆ ศรัทธาญาติโยม อันเนี้ยคนบุญนะ เฮาเป๋นคนตี้มีบุญนะ ศรัทธาญาติโยม เกิดมาได้ฮู้ได้หัน เกิดมาได้พบครูบาอาจ๋ารย์เนาะ เกิดมาได้ฮู้ได้หัน เกิดมาได้ฟังธรรมะธัมโม ถ้าเฮาบ่มีบุญเฮาบ่ได้ฟังนะ ศรัทธาญาติโยม เพราะว่าตานคือหื้อกับหื้อสิ่งของข้าวของหื้อกับคนตี้เปิ้นตกทุกข์ได้ยาก หรือเฮาจะไปตานหื้อป้อหื้อแม่ ตานหื้อปี้หื้อน้องก็ได้ ซึ่งเดือน 12 เนี่ย ศรัทธาญาติโยม เป๋นวันตี้ เป๋นวันกตัญญูตี้หมู่เฮาตังหลายจะต้องมีความกตัญญูกตเวทีต่อผู้มีพระคุณตังหลาย ความหมายของก๋านหื้อตานเนี่ย ศรัทธาญาติโยม มีหกประก๋านกั๋นนะ ความหมายของก๋านหื้อตานเนี่ย นึ่ง ตานเพื่อเสวยภัยภาคหน้า สอง ตานเพื่อหวังท่าเอากุศล สาม ตานเพื่อหวังผลประโยชน์ สี่ ตานเพื่อปลดผีต๋าย ห้า ตานแก่สหายปี้น้อง หก ตานด้วยจิตเจตนา เนี่ย ศรัทธาญาติโยม ตานเพื่อเสวยภัยภาคหน้า เฮามีจีวิต เฮาได้กิ๋นอยู่แล้ว ศรัทธาญาติโยม เฮาเกิดมาแล้ว เฮาต้องสะสมบุญเป๋นข้าวห่อ เอาไว้กิ๋นในวัยภัยภาคหน้า เมื่อเฮาต๋ายจากโลกนี้ไป ศรัทธาญาติโยม สมมุติว่าเฮาได้กิ๋นจาตินี้ บ่าเดี่ยวนี้ ปัจจุบันนี้ เฮาต๋ายไปบ่มีใผกิ๋นแบบนั้น แล้วเฮาจะไปกิ๋นตี้ไหน ศรัทธาญาติโยม เฮาจะไปกิ๋นตี้ไหน เฮาก็ต้องสะสมไว้ตั้งแต่บ่าเดี่ยวนี้เป๋นต้นไป อาตมาภาพยังสะสมมา ถ้าหันภาพว่าเป๋นบุญเนี่ย อาตมาภาพว่า โอ้โห ถ้าจะได้ชนะอะ บุญนะก็คือทำหื้อสบายใจ๋ โอ้ กูได้ทำแล้วเลยอะ เนี่ย ต้านตังหลาย ตานไปไว้ในจาติหน้า ไว้ในกิ๋นภัยภาคหน้า เฮาก็ผ่อเอาในธรรมหั้นกะ มูลนิพพานสูตรน่ะ มหามูลนิพพานสูตรน่ะ มาลัยโพธิ์หมู่นั้นน่ะ มันมีในธรรมเนาะ เนี่ย ต้านตังหลาย ตานเพื่อเสวยภัยภาคหน้า ตานเพื่อหวังท่าเอากุศล อย่างอี่ป้ออี่แม่มาตานขันข้าวหื้อผีเก่าเต๋าเน่าเน่าเมิน เดือน 12 เป็งก็ดี เดือนแฮมก็ดี วันนี้ก็ดี วันนี้ตี้หนองเหียงยังมีอยู่ ศรัทธาญาติโยมจะตานธรรมหื้อผีต๋ายอยู่ ศีลแล้วบ่ได้ตานสักกำ เพราะว่าหมายไปธรรมสัญจรตี้วัดโป่งจอย ศรัทธาญาติโยม เนี่ย ตานเพื่อหวังท่าเอากุศล เอากุศลปัจจุบันเฮาได้สบายใจ๋ คือเฮาได้บุญละ เอากุศลนี้ตานไปหาผู้ตี้ล่วงลับดับขันธ์ไป ตานเพื่อหวังผลประโยชน์ ถ้าตานอะหยังตี้มันเป๋นประโยชน์กับบ้านกับเมืองเนี่ย อย่างตี้วัดหนองเหียงตานเมื่อวันนั้น ศรัทธา 12 เป็งน่ะ ตานเก้าอี้ ตานโต๊ะเขียง โอ้ ศรัทธา ขึ้นสีขาวตี้เปิ้นฮับในเฟซในไลน์ก็ฮับนัก ก้าเข้าของเข้าวัดหนองเหียงวัน 58,000 นะ ศรัทธาญาติโยม ตึงเก้าอุ้มเก้าอี้นะ ตึงโต๊ะเขียงนะ ตี้เปิ้นฮับหื้ออาตมาภาพ ได้เป๋นของ บ่ได้เป๋นเงินนะ ศรัทธาญาติโยม เนี่ย เพื่อเป๋นหวังผลประโยชน์ในภายภาคหน้า เพื่อเอาใจ๊ในวันโอกาสต่อไป ศรัทธาก็ยืมไปใจ๊ ตานเพื่อปลดผีต๋าย ตานหื้อกับผีต๋ายเก่าเต๋าเน่าเมินตี้เปิ้นต๋ายไป เฮามีความกตัญญู ตะกี้ตี้อาตมาภาพว่าความกตัญญูนั่นน่ะ ตานแก่สหายปี้น้อง ญาติปี้น้อง สหายญาติปี้น้องได้รับตุ๊กข์เวทนา เดือดร้อนน้ำท่วมก็ดี เป๋นโรคโควิดก็ดี เฮาก็เอาเข้าของไปหื้อเปิ้น ตานด้วยจิตเจตนา คือเฮามีเต้าใด เฮาก็ตานไปต๋ามตี้เฮามักไปหาได้ บ่ได้ไปกดและได้ไปโกง บ่ได้ไปลักของใผมา อันนี้คือตาน ต้านตังหลาย ศีลก็คือตี้เฮาฮักษา ฮักษากาย ฮักษาวาจาของเฮา อันนี้เป๋นบุญใหญ่นะ ศรัทธาญาติโยม ฮักษากาย ฮักษาวาจาของเฮา วาจาเนี่ยเป๋นเรื่องสำคัญ ศรัทธาญาติโยม ชอบนินทาคนนั้น แป๋งโต้ษแป๋งตาใส่ ผิดก๋านบ้านผิดเมือง เพราะคนบ่มีศีล เพราะฉะนั้นศีลเนี่ย ก๋านฮักษาวาจา ฮักษากำอู้ของเฮา โอ้ ต้านตังหลาย อาตมาถ้าบ่ฮักษาศีล ฮักษาวาจา โธ่ คนจะผิดกั๋นเสี้ยงตึงบ้านตึงเมืองเนี่ย ฮู้หมดศรัทธา แต่อาตมาภาพบ่อู้บ่ได้ เพราะหยัง ต้องฮักษากาย แต่ฮับฟังจ้วยเหลือเปิ้น เตื่อมแฮ้งเปิ้น บางคนเปิ้นมาอู้น้อยเดียวแผ่ยาวไป 3 วาปู้นไง แล้วหื้อเปิ้นผิดเปิ้นเถียงกั๋น ด้านจิตใจ๋นั้นก็คือบุญภาวนา ศรัทธาญาติโยม ด้านจิตใจ๋ ด้านบุญภาวนา ฮักษากาย ฮักษาจิต ฮักษาใจ๋ของเฮา อันนี้บุญนึ่ง บุญความกตัญญู สอง บุญตาน ศีล และภาวนา ตี้อาตมาภาพอู้จ๋าหื้อศรัทธาญาติโยม บุญสุดท้าย บุญก๋านอโหสิกรรม ศรัทธาญาติโยม และก๋านหื้ออภัย คนเฮาเนี่ย ต้านตังหลาย บ่มีใผผิดสักคนอะ บางครั้งผิดอู้เถียงกั๋นหน้อย โอ้ บ่อโหสิกรรมหื้อกั๋นแล้ว ต๋ายไปก็ตึงบ่อโหสิกรรม แจ้งด่ากั๋นอยู่หั้น ศรัทธา ศรัทธาลองย้อนว่ามันได้อะหยังขึ้นมา อ้อ ไปผิดคนนั้น ไปเถียงคนนี้ ไปนินทาคนนั้น ได้อะหยังขึ้นมา อ้อ บ่ได้สักอย่าง ได้เสียก็เสียนะ ศรัทธาญาติโยม ต้องฟังดีๆ นะ เฮาต้องอโหสิกรรม เฮาต้องหื้ออภัยซึ่งกั๋นและกั๋น จ๊างสี่ตี๋นยังฮู้ผะเลิศ ถ้าใผบ่หื้ออภัย ถ้าใผบ่หื้ออโหสิกรรมนะ โอ้ ต้านตังหลาย มันเสียเวลา บ่ได้สักอย่าง ถ้าเฮาอโหสิกรรมหื้ออภัยเนี่ย ศรัทธาญาติโยม มันเป๋นบุญใหญ่นะ บุญใหญ่บุญหลวงนะ ศรัทธาญาติโยม โอ้ บางลูกบางคนน่ะ บ่อโหสิกรรมหื้อป้อ บ่อภัยหื้อป้อหื้อแม่ โอ้ ขีดเส้นต๋าย ถ้าต๋ายเป๋นผี กูตึงมา บ่นึกตึงฮอดเปิ้นเกิดเฮามา บ่นึกตึงฮอดเกยร่วมสร้างบุญสร้างกุศลกั๋นมา อันนี้อาตมาภาพเลยอู้ได้จ๋าหื้อศรัทธาญาติโยมเนาะ ใจ๊เวลา 45 นาทีละ ศรัทธาญาติโยม อาตมาภาพใจ๊เวลา 45 นาทีละ อู้จ๋าศรัทธาญาติโยม แหมกำก็จะเอาธรรมมาเตสน์นะ แหมกำก็เอาธรรมมาเตสน์ โอ้ แต่ว่านี่อนุโมทนากับศรัทธาตี้เปิ้นได้มากิ๋นได้มาตาน เพราะว่าตี้วัดหนองเหียงเนี่ยได้แป๋งถนน ศรัทธาญาติโยม ถนนเส้นข้างวัด บ่ใจ๊งบประมาณของเทศบาล บ่ใจ๊งบประมาณของตี้เปิ้นเอามาหื้อ แต่ใจ๊งบประมาณแห่งศรัทธาญาติโยมนะ ตี้บริจาคกั๋น ศรัทธาญาติโยม โอ้ บ่ได้ขาดฟอยข้างถนนหมดเนี่ย ฮะ ปกติเปิ้นจะไปขอเทศบาล ปกติเปิ้นจะขอหมู่บ้านนะ ศรัทธาญาติโยม อาตมาภาพเกยขอละ แต่อาตมาภาพบ่ว่าหยัง ศรัทธาก็อู้ ถ้าต๋ามด้านกฎหมายก็เยียะบ่ได้ ศรัทธาญาติโยม แต่อาตมาภาพฮักจาวบ้าน ฮักผู้ตี้สัญจรมา ก็เลยได้เมตต๋าขอศรัทธาบอกบุญหื้อศรัทธาตังเฟซตังไลน์ก็ดี ตี้เปิ้นได้มาเป๋นเจ้าภาพถนน ศรัทธาญาติโยม ซื้อปูนซีเมนต์มาทา โอ้ บ่ได้เดินทางสบาย บ่ได้ขาดไฟแสงสว่าง ก็มีศรัทธาผู้ใจ๋บุญตังหลาย เปิ้นได้มาเป๋นเจ้าภาพเจ้าศรัทธาไฟถนน 11 จุดกั๋นนะ ศรัทธา เป๋นไฟโซลาร์เซลล์ แต่ว่านี่พันตำรวจโทผู้ชัย ยะยอง สถานีตำรวจเฮานี่นะ โดยหล่อได้เปิ้นได้ปาญาติกาปี้น้องมาเป๋นเจ้าภาพ 11 จุดด้วยกั๋น ก็ฮับเป๋นคนต้น ต้นนึ่งก็ปันป๋ายกั๋นเน่อ ศรัทธาญาติโยม ใจ๊ถูกๆ นะ เสาเหล็ก วันพูกนี้ก็จะเริ่มทำกั๋นละ ก็อนุโมทนากับป้อแก้วแม่นงรัก พิษทองจา บ้านเหล่ายาใต้ พร้อมลูกเต้าจุผู้จุคนนึ่งต้น ศรัทธาญาติโยม และอนุโมทนาในไพศาลนางศิรัตน์ ยะยอง ทำบุญวันเกิด ตานไปหื้อกับแม่เงา ยะยอง แม่โผง ยะยอง ป้อสอน ยะยอง แม่เอ้ย สุมภูแก้ว อันนี้นึ่งต้น ศรัทธาญาติโยม อันนึ่งจุดเนาะ เฮาว่าเนาะ และอนุโมทนากับนายวัชิระ จันทร์สำเนียง นางสาวนริศรา ยะมา เด็กหญิงวริศรา จันทร์สำเนียง เด็กหญิงวรัญชยา จันทร์สำเนียง เด็กชายนัชชิระ จันทร์สำเนียง อุทิศบุญกุศลหื้อกับป้อเกิดแม่เกิด และตานไปหื้อกับป้อสุข ยะมา แม่ขาย กันทธรรม ถวายตานไว้ภายภาคหน้า อนุโมทนากับนายภูวเดช นางสุภาพร อินแก้ว เด็กหญิงปณิสรา อินแก้ว เด็กหญิงอภิสรา อินแก้ว ตานไปหื้อกับป้อเกิดแม่เกิด ตานไปหื้อป้อโสมแม่ขาย กันทธรรม แล้วก็ป้อจา แล้วก็แม่อย่างนี้ อ่านบ่ได้ฮะ ตั๋วสือมันนิ่ว ศรัทธาญาติโยม แม่หลวงคำ จิยอง ป้อติ๊บ แม่แสง กับอินแก้ว นึ่งต้น อนุโมทนาสาธุตวย และอนุโมทนากับครอบครัวของแม่อุ๊ยขาย นางยุภา ตี้เปิ้นมาหาตะวา ตี้เปิ้น อันนี้เปิ้นมาฮ้ายฮอม แล้วก็นายนพ นายขชน เนตรธารา นางสาววนิภา ยะยอง อันนี้เปิ้นอุทิศ อันนี้เปิ้นอยู่สารภี พุทธศรัทธาญาติโยม อุทิศบุญกุศลหื้อกับป้อเกิดแม่เกิด เจ้ากรรมและนายเวร ตานไปไว้ในภพหน้า ขอหื้อต้านเจ้าภาพนั้นมีแต่ความสุขและความเจริญ นายสมบูรณ์ นางสายทอง ยะยอง พร้อมด้วยครอบครัว ตานไปไว้หื้อกับป้อหลวงสอน แม่หลวงเงา แม่หลวงเปง ป้อหลวงเปง แม่หลวงมี และก็ป้อหลวงถึง แม่หลวงยอง และแม่หลวงใส ป้อทองแสง แม่เลี้ยง กับแม่เหลียว กับแม่สายใจ กันทา และนายสุรพล นางศรีเพ็ญ ชัยชมพูกั๋น และหลายคนตี้เปิ้นได้ตานไว้ อนุโมทนาสาธุตวย ยาว ศรัทธาญาติโยม แม่จันทร์ฟอง และพลตำรวจโท พุทธชัย คุณอุบล นางสาวรัชดากร ยะยอง พร้อมด้วยญาติพี่น้อง ตานไปหื้อกับป้อศรีนวล ยะยอง ป้อลู่ แม่แหลง ขำนุ แม่หลวงใส อุ๊ยเปง อุบเปง และญาติพี่น้องตวย และนายไพศาล นางศิริรักษ์ ยะยอง และนายธนวัฒน์ นางสุนิสา ฮับแหมนึ่งต้น ศรัทธา นายสุวิทย์ แม่ยุภา หมื่นใจ ฮับแหมนึ่งต้น อนุโมทนาสาธุ นายรุ่งโรจน์ นางไพบูลย์ จิตตฤๅษี นางสาวปันฤทัย นางสาวเปรมฤดี นึ่งต้น และนายนี่เปิ้นก็ฮับนึ่งต้น อนุโมทนาสาธุตวยเน่อ วัดจะได้แจ้งแสงสว่าง บ่ได้เสี้ยงก้าไฟ และศรัทธาญาติ 11 ต้นด้วยกั๋น ตี้เปิ้นได้มาฮอบในนี้เนาะ ขอบคุณเน่อศรัทธาญาติโยมเนาะ เอาละ ใผจะโทรอู้จ๋าช่วงยามเจ๊านี้เน่อ ถ้าอู้โทรมาหาอาตมาภาพยามเจ๊านี้ เฮาก็ช่วงตี้สองก็เปลี่ยนคนเปิ้นโทรมาแหมเนาะ เซาะหากระดาษก่อน กระดาษมีหน่อย บ่ฮู้เตื้อ อ๋อ กระดาษนี่ เอ้า ใผจะโทรก็โทรเน่อ ใผจะโทรก็โทรเข้ามาได้เลย ปากก๋ามีไหน เอ้า โทรมาตี้ 082 885 7225 เน่อ 082 เดี๋ยวก่อน เดี๋ยวก่อน เครื่องประกาศหายมาตะกี้ปีนี้ เดี๋ยวก่อนเน่อ อี่ป้ออี่แม่เน่อ เดี๋ยวก่อน เดี๋ยว ถ้าหาปากก๋า สมุดมันนัก ศรัทธาญาติโยมเนาะ เดี๋ยวก่อน เดี๋ยวก่อน เอาก่อน เดี๋ยวเน่อ ค่อยๆ ฮับเนาะ เจริญปอน นมัสการเจ้า จากหลังการแม่สาย โอ้ อำเภอแม่อายเจ้า ฝางมาก่อน แม่จันทร์สม เจ้า มาก่อน ขออนุโมทนาตวยเน่อ ตี้เปิ้นตานไฟ โอ้ ขอมีแสงสว่างตลอดชีวิตนะเจ้า ยินดีนะแม่เน่อ เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณ นมัสการเจ้า ท่านฟังธรรมอยู่นะเจ้า ได้ฟังธรรม บ่าวน้อยกิ่งฝาง เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยบ่ได้ฟังธรรมตวยแล้วเน่อ จะไปวัดละ เออ ดี ดี บ่เป๋นหยัง นึกเอาเน่อ อุ๊ยอินเน่อ อุ๊ยอินเนาะ ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน หาเปิ้นไปวัดกั๋นละหั้น เจริญปอน เจริญปอน โอ้ แม่หยัง แม่สุแก้ว ศิลาพร แม่สุแก้ว บ้านโฮ่งละปูนเน่อ เออ โอ้ ได้ไหว้พระสังโตท่านพระครู แล้วอีกฟังธรรมท่านพระครูอยู่นะเจ้า ยินดีเน่อ เจ้า ฟังอยู่นะเจ้า จ้ะ ไปสาธุ เจริญปอน สาธุ สายต่อไป เจริญปอน โอ้ แม่เพน แม่เพน ที่สังเกตการทำที่จะทำมานี่แทนโอนทำแบบอ่านไปเลยเนาะ อ่านไปเลย เจ้า แม่ เดี๋ยวอันเจ้าสิเป็นก่อนเนาะ ว่าเลย ว่าเลย เจ้ากรรมนายเวร นั่นเลย ก็คือสัตว์พระกายกับเจ้ากรรมนายเวรไปเนาะ ว่าเลย แล้วก็ศรัทธาแม่ศรัทธา ศิลปัง บ้านศรีทุ่งใหญ่เจ้า พร้อมครอบครัว พระสาวโรงทาน ญาติโน บ้านศรีทุ่งใหญ่ พร้อมครอบครัวเจ้า ยินดีเน่อ เจ้า แม่ปานี สายนันจา ศรี ลาภรณ์เจ้า บ้านศิลาภรณ์ แม่นาลี จอมพันธ์ บ้านศรีเตี้ย พร้อมครอบครัวเจ้า แม่ขวัญ ขวัญอาจารย์ บ้านศรีเตี้ย พร้อมครอบครัวเจ้า รับประเทศธรรมนะเจ้า เจ้า ขอจันเพ็ญ ยินดี แม่จันเพ็ญ แม่เพ็ญเปิ้นประกาศแล้ว อนุโมทนาสา สายต่อไป เจริญปอน กราบไหว้สาเจ้าพระครู โอ้ แม่สีทอนว่าจะได้ เจ้า ฟังแต่เช้าแล้วนะ ฟัง เออ เดี๋ยวแบบตื่นเต้นอี้ แม่เสาวลักษณ์ก็หายแสบไปแล้ว แล้วให้ไปสวนมันแล้วกะ ไปนี่ฮะนะ เออ หรือว่าเมา โทรมาแล้วกะ เลยเมาสวนเมาเห็ดฮะเนยกะ บ่ใจ้ได้เอาไปตวยแน่กะ ฝนตกกะนะลูก ตกกะ คืนตกกะ เจ้า อันนี้ก็ตกเหมือนกั๋นนะ ดี ยินดีเน้อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน โอ้ สายหนา สายแน่น เจริญปอน ไหว้สาพระครู โอ้ มาแล้ว มาแล้ว ป้อบุญตาน ครับ ฟังอยู่ท่านเน้อ ก็ได้ฟังเน้อ บ่าวน้อยกิ่นขวานนะ สู้กั๋นแล้วนะ เป๋นต่อเป๋นแตนแล้วนะ เป๋นต่อเป๋นแตนแล้ว ยินดีเน้อ เจริญปอน สายต่อไป เปลี่ยนกั๋น อ้อ สายต่อไป เจริญปอน สาว 0828857225 เน้อ ศรัทธาญาติโยมมา ค้างหลายนาทีอยู่ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู หลวงพ่อขาวเด้อ เออ แม่หลวงสายฝน หายไปเมินเนี่ย เมินน่ะ ฮะ เจ้า ท่านพระครู ออกว่าคือว่าอันนี้เนี่ย มันฟังแล้วก็ฝันๆ นะคะ ฟังค่ะ ฟังนั่นแหละ เปิ้นมอบหื้อป้อเขหาออกมาเจ้าเหรอ ได้จ้ะ เออ เอา เออ มื้อนึ่งได้โทรหา เออ ยินดีนะ ไปวัดก้า ไปวัดก้า ไปเจ้า ไปนะคะเจ้า เออ บ่ได้ฟังธรรมแน่นี่ ไปฟังอ่ะ แล้วก็เข้าเมื่อวานก็ไปฟังธรรม เมื่อค่ำก็ไปนอนเนี่ยค่ะ อ๋อ ยินดีเน้อ บุญรักษาเน้อ เจ้า ตักตวงเอาแต๊ๆ เน้อ มีโอกาสแล้ว สาธุ สาธุ เจ้า เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาครับผม อัน หลวงพี่เณร เห็นเลย ครับผม โอ้ วันนี้ฟังตั้งแต่ตี 4 แล้วเน้อ เณรลักษณ์ เณรลักษณ์ว่าจะได้วันนี้ ครับ วันนี้เสียงชัดเจนเน้อ เสียง ฟังตั้งแต่ตี 4 มาแล้วครับ เออ บุญรักษามันฮับเจ้าละต๋อนนี้ กว่าเถิง 6 โมงกั๋นเนี่ย ครับ ขอบคุณเน้อ ตี้โทรมาเน้อ ครับ หมู่เดียวหื้อกำลังใจ๋ซึ่งกั๋นและกั๋น เสมอนะครับ ยินดีเน้อ ครับ ขอบคุณครับ ขอบคุณ สายต่อไป เจริญปอน แม่หยัง แม่หยัง แม่ต๋า สบายเจ้า เออ แม่ต๋าลำปาง เจ้า เออ ชัดเจนดีก่อ ปี้น้องลำปาง เจ้า ชัดเจนดีเจ้า เออ ไปวัดก่อวันนี้ วันนี้บ่ได้ฟัง เออ เออ ฟังธรรมนี่เน้อ ได้ฟัง จะได้ฟังก่อ หรือว่าจะไปวัด บ่ได้ว่า ได้ฟังเจ้า เออ ได้ฟังเนาะ เจ้า เออ ยินดีเน้อ บ่เป๋นหยัง ได้เตสน์อยู่ เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู ท่านเจ้า เจ้า เจ้า อ๋อ แม่ผาน ได้ แม่ผานได้ฟังอยู่เนาะ แม่ผานเนาะ เจ้า ได้ฟังอยู่เจ้า เออ ก็ได้โพร่สู้กั๋นแม่ฮักเน้อ วันนี้นะ ถ้ำตับเตา เออ ก็ตกเดี๋ยวเนี่ย โทรหาท่านพระครูสังฆรักษ์ดอก ธุระปฏิ อ๋อ มันบ่ค่อยติดกะ เจ้า วันนี้ติดแล้วเนาะ เจ้า กราบไหว้สาเจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน เจริญ อ๋อ ไหว้สาครับ พระครูครับ ท่านป้อหยัง ป้อวิน สันติเล็ก เออ ป้อครับ โอ้ ป้อวิน โอ้ ป้อวินสบายดีเนาะ ครับ สบายดีครับ ป้อวินนะ ป้อวินจะได้ฟังธรรมอยู่ก้าเมื่อเจ๊านี่ฮะ ครับ ได้ฟังครับ เออ ก็ได้ฟังเน้อ ได้ฟังเน้อ อี้กะ ครับ เจริญปอน สายต่อไป อ้าว จะถามว่าใผได้ฟังข้าวเจ้าพ่อง อ้าว เจริญปอน ไหว้สาเจ้า แม่หยัง แม่จรูนเจ้า โอ้ แม่จรูน แม่จรูนได้ฟังนะ แม่จรูนเนาะ เชียงใหม่ เจ้า เจ้า ฟังอยู่นะ เออ ลุกแล้วกั๋นเนี่ย ลุกหรือว่าอยู่ตี้นอน บ่สบายจ้ะ โอ้ ฟังธรรมแล้วหายเลยเนี่ย เจ้า ฟังธรรมแล้วจะหายแล้ว แม่จรูนเน้อ สายต่อไป แม่จรูนมาละ เจริญปอน แม่เหลียวกั๋นเนี่ย เจ้า แม่เหลียว แม่เหลียว แม่เหลียวจอมตอง แม่เหลียว วัดปานังไดวันนี้ ได้ฟังก้าเนี่ย เออ ยินดีเน่อ ฮะ มีก๋ำลังใจ๋มาแล้ว เอ้า จ่ายเมินแล้วกา เออ บ่เอิ้นมาแอ่ว บ่ได้ไปแอ่วเนี่ย อ๋อ เออ ขอเอาบุญฝากตวยเน่อ บุญฮักษาแม่เหลียวเน่อ เจริญพร เอ้า เอ้า โทรมาได้อยู่ ศรัทธาญาติโยมเนาะ เอ้า แหมสักสองสามสายได้เตศน์ธรรมแล้ว เอ้า ญาติโยมใผจะโทรมา 0828857225 เน่อ เอ้า สายต่อไป เจริญปอน อ่ะ ใผ แม่พรสันกำแปงเนี่ย เจ้า เออ ชัดเจนเลยก่อ เจ้า ชัดเจนดี อ๋อ เดี๋ยวได้ฟังธรรมอยู่เนาะ เจ้า บ่ไปวัดเตื้อเนาะ เออ ยินดีเน่อแม่พรเน่อ เจ้า เจริญพร อ้อ สายต่อไป เจริญพร ครับ ไหว้สาครับ มาแล้ว มาแล้ว ป้อเลี้ยงมาแล้ว ป้อบุญน้อยบุญปาน ครับผม ฟังอยู่เน่อ เออ ฟังอยู่เนาะ อี้กะ ถ้าป้อน้อยบุญปานฟังนี่ ฟังทั้งเมืองเลยเน่อ ครับ ยินดีป้อน้อยเน่อ เออ แล้วแต่เรื่องพวกน้อย เออ ขอบคุณเน่อ ตี้ได้กิ๋นกระท้อนแล้วนะ ครับผม ครับ ไหว้สาครับผม ยินดี สายต่อไป เจริญปอน โอ้ มาแล้ว แหมสักสองสาย เจริญปอน ครับ นมัสการท่านพระครู เออ นั้นเถิด อำเภอเมืองสาย จังหวัดน่าน ฟังเถิด ป้ออนันต์ก่ะเนี่ย ครับผม ชัดเจนนะครับผม ชัดเจนนะ ป้ออนันต์เนาะ ครับผม ยินดีเน่อ ไปวัดอยู่ เออ ก็เลยยินดี สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่หยัง แม่จันทิพย์ก่ะเนี่ย แม่จันทิพย์ เกตาราม แม่จันทิพย์ แม่จันทิพย์ เมื่อกี้ประกาศแล้วได้ยินแล้วเนาะ เจ้า อ๋อ ยินดีได้บอกเฮ้อ หลวงพ่อพระครูเนี่ยนะ ท่านเปิ้นประกาศแล้วนะเน่อ เจ้า เจริญพรเนาะ ขอบคุณเน่อ เอ้า สายสุดท้ายจะเตศน์ธรรมแล้ว เอ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่แสงจันทร์ฟังอยู่เน่อ เออ แม่แสงจันทร์ แม่แสงจันทร์ ไปวัดก่อวันนี้ สวดมนต์กับท่านพระครูอยู่นะ เออ ได้ฟังธรรมเน่อแม่เน่อ ตันได้ฟังนะ เจ้า อ๋อ ยิน แม่ก็ว่าจะไปวัดอยู่นะ เออ ฟังธรรมจบก็ไป 6 โมงมันมืดอยู่หรอ เจ้า 6 โมงก็ได้นะ เออ 6 โมงก็ไปแล้วเน่อ เจ้า ยินดีนะแม่เน่อ เอ้า จบพอดี เอ้า แม่สายเจริญปอน ไหว้สาครับท่านครู ท่านแน่นมาแล้ว ป้อหยัง ป้อหนานประเสริฐ บ้านนาแดงนาน้อย จังหวัดน่านครับ ประเสริฐ อ๋อ ยินดีนะป้อเน่อ อ๋อ ได้ฟัง ม่วนดีเนาะ มีสาระดี เออ แต่สวดมนต์เนาะ มาครับ เออ ชัดเจนดีครับ ชัดเจนดีเนาะ อ้าว ยินดีนะป้อเน่อ ก๋ำลังใจ๋ท่านครูเน่อ ครูดีมีสุข อายุมั่นยืนยาว ไปหลวงพ่อหลวงไหนแก่พอคนต่อไปครับเน่อ ขอบคุณ อนุโมทนาสาธุ ไหว้สาครับ เจริญปอน เอ้า มา เอาบุญมา เจริญปอน เจริญปอน ปอนแล้วนะ ฟังอยู่นะเจ้า แม่หยัง แม่คำน้อยอยู่แถวหน้าโรงพยาบาลนครพิงค์เจ้า โอ้ แม่คำน้อยนะ โอ้ อยู่ปู๊นก็ได้ยินถี่ด้ะ ได้ยินชัดเจนเจ้า แม่ขายของก้า แม่เปิดร้านก้า แม่คำน้อย เจ้า แม่ขายต่างๆ เนาะ แม่ตื่นตั้งแต่ตี 1 แล้วแม่ฟังพระสงฆ์องค์เนาะ อ๋อ ก็ได้ฟังธรรมเน่อแม่เน่อ จบตี้แม่คำน้อยเน่อ เอาไหว้สาเจ้า เจริญปอน เอ้า จบก่อน จบก่อนเนาะ จบก่อนเนาะ เอ้า จบก่อน อ๋อ เอา เดี๋ยวอาตมาภาพจะอ่านช่วงที่สองก่อนเนาะ เอ้า เน่อ ศรัทธาญาติโยมเนาะ คืนจะเปิดสายไปเมินก็จะเสียเวลาก๋านเตศน์เนาะ อนุโมทนากับแม่จันสม อำเภอฝาง แม่อุ๊ยอิน เปิ้นจะไปวัดแล้ว แม่สุขแก้ว ศิลาพร แม่เพน ได้ประกาศยอดก๋านเตศน์หื้อกับแม่ศรีธร ชัยปราการ ป้อบุญตาน เจดีย์สามยอด แม่หลวงสายฝน ก่ำลังจะไปวัด สามเณรอารักษ์ วัดสันเหมือง อนุโมทนาตวยเน่อ แม่เมตตา ลำปาง แม่ผาน ถ้ำตับเตา ป้อวิน เวียงป่าเป้า แม่จรูนเจียงใหม่ ขอหื้อห่อมหื้อหายนะ แม่จรูนฟังเตสน์ฟังธรรมเน่อ แม่เหลียวจอมตอง แสดงความเสียใจ๋โตยตี้เสียลูกเสียน้องไป แม่อำพร แม่พร ยายพรสันก๋ำแปง ป้อน้อยบุญปาน อำเภอฝาง ป้ออานันต์ จังหวัดน่าน แม่ศรีจันทร์ อนุโมทนากับตี้ได้โทรมากับป้อหนานประเสริฐ กับแม่คำน้อยเน่อ ตี้อยู่หน้าโรงพยาบาลนครพิงค์ แม่คำน้อยฟังเตสน์เน่อ เอ้า ศรัทธาญาติโยม ก็จะเข้าเถิงรายก๋านเตสน์แล้วเน่อ บ่พักนะ จักยาว อาตมาภาพยังบ่ลุกไปตี้ไหนเตื้อต๋อนนี้ จะจักยาวนะ ศรัทธาญาติโยม อาทิตย์นึ่งเฮาก็มาเตื้อนึ่งเนาะ อาทิตย์นึ่งเฮาก็มาเตื้อนึ่ง วันนี้ก็อาตมาภาพก็ ก่อนตี้จะเตสน์ธรรมเนี่ย อนุโมทนากับเจ้าของสถานีตั้งฮับตั้งแต่เวลาตี 5 นี้เป๋นต้นไป ก็หมายมีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ FM 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง วัดพระบาทอุดม และสถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุมวลเสียงธรรมวัดจ๋าน FM 103.50 อำเภอกัลยาณิมิตร จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.75.50 และสถานีวิทยุศรีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 อ๋อ อนุโมทนาสาธุตวยเน่อ เอาละศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม มีจื้อว่า บ่าวน้อยกิ่นขวาน ผูกถ้วน 11 แล้วเน่อ เอา ศรัทธาใผเตรียมปากกาไว้เน่อ 0828857225 แล้วจะถามว่าใผฟังพ่องเนี่ย ไปวัดกาเอ็นะ บ่าวน้อยกิ่นขวาน ศรัทธาญาติโยม ศรัทธาเจ้าภาพนั้นก็คือตี้แม่ยายเพ็ญ ต้าจ๊างคนสู้ชีวิตได้ประกาศตะกี้นั่นเน่อ อนุโมทนาเน่อ เอาบ่าวน้อยกิ่นขวานเดินต้าเดินตางมาเถิงตี้ผูกถ้วน 11 ศรัทธาญาติโยม เจ้าเมืองคีรีนคร วรติ วิรัติราชาเจ้าเมือง ได้ฮ้องพญาเจ้าเมืองโกสัมพี และเจ้าเมืองตักกศิลา ว่าบ่าเดี่ยวนี้นะ เฮาจะยกทัพไปตี๋เมืองอิทธปะนคร เจ้าเมืองนั้นมันบ่ดี มันลู่เอาเมืองเปิ้น เห็นลอ จุหมู่เณรเปิ้นอะ เจ้าเมืองจุแหมเมาะ ศรัทธาญาติโยม คนขี้จุนี่มีตั้งแต่อดีตนะ ตั้งแต่อดีตตี้ผ่านมาแล้วเนาะ ตั้งครั้งพุทธกาลมาแล้วนะ มันจุกั๋นเถิงบ่าเดี่ยวนี้เนาะ เจ้าเมืองคีรีนครคือวิรัติราชานั้นได้จุ เจ้าเมืองสองอันหื้อไปจ้วยกั๋น เปื้อจะไปสู้รบตี้เมืองอินทปัตถนคร ตี้เจ้าบ่าวน้อยกิ่งขวัญเป๋นพญาเจ้าเมือง ต้านตังหลาย ก่ำลังเดินต้าเดินตางไปเถิงก๋างป่าไม้อยู่ จอดอยู่หั้น แล้วก็ปรึกษาหารือกั๋น ว่าเฮาจะต้องไปถล่มเมืองอินทปัตถนครหื้อเป๋น หื้อมันไฟไหม้เมืองมันต๋ายไปเสี้ยงตึงบ้านตึงเมืองหั้นเลย แค้นเจ้าบ่าวน้อยกิ่งขวัญ ต้านตังหลาย พญาเจ้าเมืองนั้นก็ไปเถิงคีรีนคร หรือว่าเจ้าวิรติราชานั้นไปเถิงหั้นก็ปรึกษาหากั๋น ก่ำลังจะแต้มเขียนจดหมายอยู่ ศรัทธาญาติโยม ธรรมผูกตี้ 10 ก็จบต๋าตี้นี่ ต่อไปนี้เป๋นผูกตี้ 11 เน่อ ว่าบ่าวน้อยกิ่งขวัญ เจ้าเมืองบ่าวน้อยกิ่งขวัญ เมืองอินทปัตถนครกับเจ้าเมืองคีรีนครน่ะ จะเป๋นจาใดนั้น เจิญอี่ป้ออี่แม่ได้สดับฮับฟัง ณ บัดนี้เน่อ เอาแล้ว อาตมาภาพจะสรุปแล้วก็เปิดสายหื้อศรัทธาสายรายก๋าน คนตี้โทรมายามเจ๊านี่ต๋อนสายนั่นก็บ่ต้องโทรแล้วเน่อ เอา ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ เอา ตั้งอกตั้งใจ๋ฟังธรรมเน่อ บ่าวน้อยกิ่งขวัญจะขึ้นแล้ว เอา บ่าวน้อยกิ่งขวัญจะขึ้นแล้ว แม่จรูนฟังเน่อ ยกมือไหว้ธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถาราชาโน ปะราโย เกตยา อัตตะโด นิกานิตวา เต สัตตะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเขาเป๋นประธาน ต้านตังหลายตี้ฟังธรรมมา คืนเมืองเรื่องบ่าวน้อยกิ่งขวัญ ผูกถ้วน 11 ต่างมีใจ๋บานแผ่กว้าง มาก่อสร้างตางบุญ อันจักหนุนส่งโยหื้อต้านตังหลาย ได้อยู่ซั่วสวัสดี ตางบุญมีหลายหลาก ต๋ามเฮาตี้ได้ฟังมา กำจักจ๋าหื้อย่อก็มี 10 ประก๋าน คือว่า ทานัง แป๋งใจ๋บานจมจื้น แล้วยกยื่นยอตานไปยังปัจจัยเก้านำ วัตถุปัมตะมี ศีละมะยัง เจตนามีกดแกว่ฮับศีลแล้ว ศีลห้าแปดต๋ามใจ๋ก็มีศีลใสสะอาด บ่ได้ขาดมานหมองหมาม ภาวนา มะยัง กิปองไปอ้อย บ่ละป่อยกรรมฐาน มีกิจก๋านน้อยใหญ่ละเว้นไว้ เป๋นผลฝึกใจ๋ตนบ่ขาด ตึงบ่ประมาทแลนา อัปปะจายะยัง ฮู้แจ้งยำยังตนป้อตังเฒ่าแก่ตะนาย ยิ่งใจ๋แก่เฒ่าต๋ามเจ้า ภิกขุสามเณรน้อยใหญ่ ผู้ก้อยกองต๋ามศีลบ่ต๋ามปุดขาด อภิวาทวันตา ยกมือสากราบไหว้ ก็เป๋นบุญใหญ่กับตน ไวยาวัจจะ ไวยาวัจจะมะยัง จุมคนโลกต๋ายไก๋ๆ บ่ว่าน้อยใหญ่ ยิ่งใจ๋ได้คงไปก่อสร้างต้าตั้งตางบุญ เอาได้ปากั๋นหนุนอยู่ใต้ ขามฮับใจ๋อาสาคือกั๋นนานา น้อยใหญ่เสด็จเสร็จแม่นไขว่ต๋ามลาย ก็เป๋นบุญหลายบ่น้อย ติดจ่องอ้อยตวยไป ปฏิตามะยัง บุญน้อยอันน้อยใหญ่ จักได้กระตำมาเถิงวันว่า วันนี้แป๋งใจ๋กี้บันไซ อุทิศบุญไปเผื่อแผ่เถิงยังป้อแม่สัพพะวงศา ญาติกาปี้น้องเปื้อนปองสหาย คนญิงจายใก้ๆ น้อยใหญ่นานา ก็เป๋นบุญนา มากเต้ายิ่งกว่าเก่าเหลือหลาย ปัตตานุโมทนามายัง คนญิงจายใก้ๆ กระตำบุญใหญ่น้อยอันใด เอาแป๋งใจ๋จมจื้น ยกยื่นใจ๋โมทนา บ่อิจฉาใคว่ต้านแม้นนา เฮาอยู่กับกามีก๋านแป๋งใจ๋บานป่องแผ้วยกมือแก้วอนุโมทนา ก็เป๋นนาบุญบ่ปอนทุกต๋อน นานาธรรมสาวนัง ได้ฟังธรรมจะจาย ธรรมพระใดจะสอนเป๋นธรรมบวร น้อมละจะดกซ่อนสอนธรรม ฟังแล้วต้านตังหลายจ๋ำจี้ไว้ปฏิบัติต๋ามกอง ก็เป๋นกองบ่วงบุญอันใหญ่บังเกิดใหญ่ โตยมาธรรมเทสะสะมะยัง ตนมีปัญญาจบจอด ฮู้แจ้งรอดกองดี ไขว่าตี้กล่าวอู้ หื้อคนอื่นฮู้ยาวไป หื้อหนีไปไก๋บาปเศร้า นำตั๋วเข้าตังบุญ ก็เป๋นบุญหนุนอันใหญ่ บังเกิดได้มีมาตี้สุขกำมัง ฮู้พิจารณาไขจากเก่าโอ ลิบหลิ่งลู่ตวยต๋าม ตั้งปาตกจ๋ำต่ำใต้ หรือลอดไหม้หมองกี่ ก๋านพิจารณาสติแม่นตี้กองต๋ามมา จึงควรนำมาใจ๊เป๋นไม้ไต้นำต๋น บุญกุศลประเสริฐย่อมบังเกิดตวยมา ขอศรัทธาต้านตังหลายจุคนคนนา จุ่งพร่ำฮู้เป๋นหมายกั๋นว่าเฮาตังหลายตวนนา มาอยู่ถ้าฟังธรรมตังสถานีวิทยุ มันก็เป๋นบุญนำมากกว้าง ดังกล่าวอ้างไขจาบัดนี้ตา ต๋นตั๋วอาตมาพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเอียง ต๋ำบลสันติสุข อำเภอดอยหล่อ จักผ่อจาดกเก่าเดิมอ่อนนา อันกำสอนซ่อนใส่ไว้เป๋นบ่อนไปใน ต้านตังหลายจุ่งอกใจ๋ฟังต่อต๋ามบาทข้อบาลีว่า ตะตาเตระจาโน ดังนี้เป๋นต้นเต๊อะ เตระจาโน อันว่าสามพญาห้าวอาจปราบเต๊าราชสามผู้ดี ฟังเต๊าผู้มีวิราติราชากล่าวปราสาทคีรีนคร เต๊าผู้ทอนไทยยศใหญ่เป๋นเต๊าไทยเมืองโกสัมพี แล้วเจ้าบุรีจิตรราชฤทธิ์อาจหรือกายเป๋นเจ้าจอมไตรเจ้าจางเมืองกว้างตักกะศิลากับโยธามวลหมู่มาพร้อมอยู่ แล้วก็มากวนค่อยยกรีบปนไป จากปาราแต่ต้องโขงเขตห้องไปมานเสียงเดือนนานเดือดกั๋นสะเซาตะนานเต๊าดินดาน จังไปสานห้องแรกมาเต้นแลสะสนจุ่มรีบปนก็ปาปาหลวงหลาย เป๋นสายเป๋นนาถ้อยเดือดสุดเจ้นหูเจ้นต๋า พ่องก็แบกปืนงาบหน้าไม้ พ่องก็มามอกใหญ่ตวยไปเข้าดงไปดันป่า เอาซื่อหน้าเป๋นไปไม้ดงไขว่ อันนาปอดแหลกเหลวเป๋นโป่งตะวันตกแจ้งจอด ปากั๋นย่างอยู่ดงตาลเสียง คืนวันก็มารอด เดือนนึ่งก็มาเป๋นหมาย จึ่งไผ่ผ่านไปรอดเมืองอิทธปัตนา นครเอ็นเต๊าผู้บอนบ่าวน้อย ยอดซอยชินมานยกรีบปนสามเต๊ามารอดเต๊าสีมาอันเกษาน้อยใหญ่แอ่งไปต้อยยิ่งจาย อันตังใหญ่ข้างนอกชนบทแดนไก๋ ก็เอาไปไปจุใส่ไฟไหม้ลำอาดนา ยับงัวควายมาลาบสาต่อหน้าต่อต๋าคนยิ่งจายน้อยใหญ่ต่างกั้งกาย ตกใจ๋หนีกั๋นสะสนไปแดนไก๋ พ่องก็ไปหลบซ่อนอยู่ต๋ามบ่อนคูหาต๋ามห้อมห้วยห้อมหญ้า มีแต่เสื้อผ้าติดตั๋วเป๋นตั๋วกั๋วข้าเสิกจักมาไล่แตงฟัน พ่องก็ปากั๋นขี่ม้า ตั๋วอาจจกกาเตียมก๋ายเร่งเร็วไวบ่จอด ไปหาเต้ายอดผู้บานกราบตูนตากล่าวจี้แจ้งตี้ตามีหนอ มุนีหนุ่มเนาฟังเงื่อนเก๊าขีดยาว่าข้าเสิก ละเอาอาจมาจากเมืองไก๋ รีบป๊นไปปงกาดเรียกปัวอุปราชใจ๋หาญ อาราธิกุมารยศใหญ่หนอ ตาไตรหกใจ๋อันเป๋นสหายแห่งเจ้า ตังคุณหนุ่มเต้าคนในเร็วไวมวลหมู่พร้อมหน้าอยู่ ลงก๋านไขก๋านเป่าอู้ได้อู้ขีดยาว่าบัดนี้ข้าเสิกสามเมือง สามต้านเจ้าก็มารอดเมืองเอา จุ่มคนน้อยโสดใจ๋หลายอด ตาดนลิพลกดลันมาจุดดาวจุปาย คนยิ่งใจ๋ไปไตบอกว่าไก๋และไก๋ ตั้งก็มีใจ๋ไหวเวิงบ่ตั้งมั่นสันดี เหตุว่าข้าศึกหนักขนาด ลิพลอาจบางต๋าพิจารณากล่าวอู้ไวๆ เนี่ยสันใดเฮาจักปราบได้ดังหมาย ข้าศึกหลายสถานได้ไปกั๋นตวยหนีเจ้าบุรีไปต๋ายหายมกมายเกืองกา อุปราชหนุ่มเนาลัทธิกุมารก็ทูลสากราบไหว้ ข้าขอขำใจ๋อาสายกลิพลโยธามวลมากไปปราบเสือข้าโจรละปนต่างต้อย กาดปาหื้อได้โอนลิพลต่อหน้ามาเป๋นข้ากระตำก๋าน หนอโพธิญาณฟังแล้วใจ๋ผ่องแผ้ว โทมนัสสา ปออาชญาปงกาดอุปราชแตนตน เป๋นหัวหน้าแก่หมู่ปราบสู่ปะโจร ยกลิพลต่างเต้าอันนา มารออยู่นอกเมือง ส่วนพญาวิราธิราชากับเจ้าอาจสองเมือง ยกโยเถือนเตียวไต่มารอดใก้เวียงใจ๋ ก็หื้อคนแก่นใจ๋ตี้กองอันสัญญา โยธามวลหมู่จอดอยู่เอาแอ่ง ก็มีอันแลนาวิราธิราชา ส่วนว่าพญาวิราธิราชาสัตตะอันเล็งอ่านยังออจันทร์ตั๋วเก่า ว่าปราสาทอันตั๋วเก่าเจ้าปุณณิแยง ติดคำแดงเลิศแต้วประดับแก้วหลายสี รัศมณีรัศมีส่องแจ้ง ไปลอดห้องแดนไก๋ลวดมีใจ๋ใฝ่ เอาไม้กัดน้องไป ไปหลังว่าเมืองกูยังเป๋นเต้าปราบเจ้าปูตี ออกคำตี้นั้นกูได้อาศัยสำราญใจ๋ข้าเจ้า กับลูกเต้ามาเอสีนางสนมมีหลายแลแวดแวะแห่เป๋นปริวาร มีขุนอันหนุ่มเต้าอามาตย์เจ้าคนในมาใหญ่ใหญ่อยู่ไก๋ ข้าใจ๋อาสาบัดนี้นา ข้างหน้าตกก๋ายตก ตกจากปราสาท เอากวราชมาเอสี ลูกสมศรี ลูกเต้าจักหนุ่มเต้ากัญญา ตังเสนาอามาตย์ปัจจราชคนดอย ปัจจราษฎรคนในย้อนแต่แดนไก๋ต่ำจ๊ามาเป๋นเจ้าฟ้าแตนกู เอาบุญจูลูกน้อยมาเป๋นกู้ห้อยเมียมารอยู่หอจันทร์ ข้าเจ้าแตนตั๋วเก่าต๋นกูเป๋นศัตรูตั๋วกา ควรยับมาฆ่าเร็วปันเจ้าหอจันทร์ วัดติราชาข้านึ่งอุญาไปกำเร็วไวจะปราบเก๋ณฑ์กระหนาบ กั๋นละคนยิ่งใจ๋ไปน้อย เตี้ยงกาดไขว้วำไวเขาตังหลาย ด้านโสดมันบ่มีโต้ษอันใด ควรส่งข่าวไปบอกข่าวลีกเก่าเดิมอ่อน ปัจจราษฎรมวลหมู่ได้ตั้งอยู่เหมือนไปกะนิ่งใจ๋เมียนจอดเจ้า และทอดยศใหญ่ก็แถมสารจดหมายสันลาย เถิงหนอโพธิญาณยอดจอยก่อนกะดี มึงบ่ดีแต่โสดใจ๋อามอดตะโดน กว้างไพศาลตั๋วแก่นแก้วปากูแล่นปานี จากโมลีแต้นต่างเข้าสู่ห้องแดนไป มึงเตี้ยงต๋ายแน่บ้าน กูจักฆ่าหื้อมึงต๋ายก๋างตรงไป ปาบหมายเป๋นเจ้าแตนเก่า ไห้บุรีบุญกูมีหลายหลาก มาจากหลากกูไปสู่เวียงใจ๋ใหญ่กว้าง ได้เป๋นเจ้าตั้งเสวยเมือง พร่ำนานาอาสา บัดนี้ยกโยธามาตอด ปำแตนตอดจุไป มึงจักต๋ายเป๋นแก่น บ่อาจแล่นปาหนี เป๋นปึกดี ปี่แม้นว่ามึงมีปีกหนี บินหนีได้ กูจักไล่ตวยไป มึงต๋ายแน่ๆ หากต๋าไปแป๊ ปัจจาราษฎรกั๋วมอดแลนา เมื่อยลางบ่เลิงกลางอันใด มึงจุ่งไวๆ จุ่งไวๆ ข้าเถิดบัดเดี่ยวกั๋น เร็วไวรีบเอาเต้ากูไกล ไกลจากกูจักยกตากเข้าฟัง และแดดนา แลนา สาสนัง วาเจตวากั๋นหนอ โพธิสัตว์เจ้า เสี้ยงไข้แต้มต๋าย อื้ออยู่ได้หนุ่มเต้า เอาเต้าสารเล่าเล็บปัน เจ้าห่อใจ๋วิรัตราจา เอาอาจปะลามาเดิมตอบ มาต๋ามนี้เก่า ได้ต้านได้ออกอุบาย ไล่เล่นบ่ตวยต๋ามเส้นกองตำ ได้ไขกำบอกเล่า ผู้เจ้าไหลโอนกว้างไปสน นานใจ๋ต้านได้จักนำมา หันกับต๋าใค่กี่บ่ฮู้ตี้ตังวาย จักหมายมัดต้ากว่าจะตกลงมา และนาตั๋วก้าก็ปาถือเจ้าคนตังหลาย พร่ำปอมเล็งหานเมินหลายวัน ละมอกต้านปอบปิ๊กปอกคืนมา หมู่เสนาปัจจาราษฎร ตั้งใส่ใจ๋แนบมั่นว่าต๋นต้านต๋าย ต๋ายไปดงป่าไม้ และนากั๋วเมืองเหงา คนอุ้มใจ๋มาพร้อมไป โดยก๋านพิวันก้มกราบไหว้เอาเล่าไหลตี้ เฮาก็ปาหนีแปกว้าง เจ้าจ๊างปราบปาลาเฮาขุนนาไปต๋าย จักร้อนไหม้เดือด นั่งไปได้ตัดใจ๋เป๋นเต้า ปราบเต้าเจ้าหอคำมา นั้นไปปันละปากจากเมืองต๋น ลัดไปสนเถื่อนตอง มาฮ้องเสวยสีเจ้าปุรี จุคนต่างจื้นโสโสมนัสสา บัดนี้นาต้านจักมาโน้มเน้าเอาคืนใจ๋ บ่วื่นมืดบอด บ่กึ๊ดรอดอันตราย ขอตวายด้วยความจื้อจักคืนหื้อเร็วปันแลนา ต้านตังหลายบอกเล่าลืมอ่อนใจ๋อาจนา หน้าต๋ากั๋นอยากจักออกปากขอต้าน คนเก่ากำหวานอ่อนอ้อย ฟังจื้นจ้อยวอดหู ต้านจึงมุตุใจ๋จื้นยกยื่นวางไป คนจะต๋ายอ่อนอ้อย ต้านย่อมได้ใฝ่กุณา ย่อมจักปาหื้อได้เป๋นตาลุนเป๋นดังต้านเต้า บ่ตวยไต่ต๋ามต๋าม ขอไล่กำหยาบจ๋า ถามความกล้าฟันแตง โต้ษละแหนงมืดบอด บ่กึ๊ดรอดตังวาย แน่นจารีปูนตังหลาย เอาจื้อนาหมู่ศัตรูตังหลาย คงบุรีแต่กว้าง พญาลัทธิราชาห้าวหาญใจ๋หาญ ฟังสารเมียดใจ๋ ใจ๋กดไม้บอกโยธามวลหมู่ ปราบสู้เดียปานสู่จุ่งปากั๋น รีบห้าวสู้กั๋นในเวียงใจ๋ ละมอกไก่ปืนใหญ่ยิงใส่ปราการ จังไปสารมวลหมู่จุ่งเข้าปราบสู้ จ๋นแตงก๋ำแปงใหญ่เมืองใหญ่ลงไขว้บัดเดี่ยว หมู่บ้านเดียวแขวนรีบไผปาน ปืนไฟยิงใส่ ไปในเจ้าหอใจ๋ปราสาทอามาตย์เสนาปัจจาราษฎรนา รีพลตังหลายก็ปากั๋นสนานสู้กั๋น ตึงวันเอากั๋นก็มีใจ๋สะดุ้งสะติ ปุงกุลาหงเกิดกอง ไปกั๋นละต้านต่างเจิงราย กะคนก็ปัวลาดมุนใส่ตังหลาย บดกะปาเป่าไฟไหม้ เป๋นคนสู้กั๋นเตจน จึงคาบเข้าห้องกะความนา และนาคะอาจนา ปิดและยักษ์ผู้เฒ่า อันจบด้วยทิพ ปะมนก็เป๋นฝนหาใหญ่ตกใส่ เปลวไฟดับไปต่อหน้า บ่จ๊าบ่าเดี่ยว นิดเดียวเกิดไป เป๋นแน่น้ำใหญ่นองมา โยธาตังหลาย จ๋นใจ๋หนุ่มลูกศิษย์เจ้าฤๅษี จบเปตตี้เสี้ยงขวาด จิราธิกุมารก็เสกมนต์สักสวาด น้ำแห้งขาดหายไป โยธาโอ่ร้องเนืองนอง เข้าฟันแตงรบปราบเก๋ณฑ์ขนาบ ปะจนต่อหน้าบานบาน จังต่อจังโจรกั๋น ต่างคนก็หนีไปก๋าน บ่สะต้านกั๋วต๋าย รบเหมือนกั๋นตั้งแต่เจ๊าตลับเต๊ายามแลง ตะวันแดงตลับดงไป ต๋นเจ้าอ่อใจ๋หนุ่มเต้า สหายเจ้าหมู่ดี เสกมนต์ดีสักสวาดไปอากาศเร็วไว เอาดาบคมใส่เก๋ณฑ์เกยใจ๊ตัดคอ ขุนใหญ่พิลากายักษ์ ตาบ่จ๊าบยื่นต่อหน้า โยธาพิริยาใหญ่บ่ตันใค่เล็งหัน ย้อนตั๋วประมาทหัวจิงขาด ผุดหายตกจากจังไปตั๋วกา ลวดความหน้ามรณา คนตังหลายหนุ่มเต้าหันกุนเก่าความหน้า กั๋วต๋ายมวยมาง จ๋นต๋าซ้ำตะวันเหลือข้ามลา ลบลำป่าดงดอน ปากั๋นมวลหมู่ปิ๊กขึ้นอยู่ตี้ทัพหลวงก็มีหั้นแลนา นิธิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุบ่าวน้อยกิ่นขวัญ ผูกถ้วน 11 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตี 5 เกิ่งและศรัทธาญาติโยมแจ้งแล้ว บางคนเปิ้นก็จะไปวัดไปวาแล้วเนาะ อาตมาภาพก็คงจะออกไว้หื้อตังสถานีสัก 10 นาทีเน่อ หันพระอาจ๋ารย์เนาะ บ่าวน้อยกิ่นขวัญต้านตังหลาย ได้เดินต้าเดินตางมาเถิงผูกตี้ 11 แล้ว เจ้าเมืองคีรีนครวิรัติราชา เจ้าชัยทัศน์เมืองโกสัมพี เจ้าจิตรราชเมืองตักกศิลา สามเมืองเนี่ยเป๋นสหาย เป๋นลูกเป๋นหลานกั๋น ศรัทธาญาติโยม เจ้าเมืองคีรีนครวิรัติราชาก็สัญญากั๋นว่า ถ้ามีเรื่องมีราวหยังก็เฮาจะจ้วยกั๋น สามเมืองนี้จะจ้วยกั๋นปราบศัตรูหื้อราบคาบไปเลย ศรัทธาญาติโยม เจ้าเมืองคีรีนครวิรัติราชาเขียนสายเขียนจดหมายไปฮ้องเขารวมตั๋วกั๋นแล้ว ก็ต่างคนก็เดินทางออกจากเมืองคีรีนคร จากเมืองโกสัมพี จากเมืองตักกศิลา ปะปะกั๋นก๋างต้าก๋างตางสี่แยกปู๊น ขี่ม้ามา ในป่านั้นมีขี้ฝุ่น ต้นไม้ต๋ายเป๋นต้นเป๋นต้น สามเมืองอะ ศรัทธาญาติโยม จะไปสู้กับเมืองอินทปัตนคร คือพญาเจ้าเมืองเจ้าบ่าวน้อยกิ่นขวัญ เจ้าบ่าวน้อยกิ่นขวัญคือเป๋นลูกป้อพญาตี้มาตวยทวงอันนี้คราวตี้แล้วนะ ต้านตังหลาย เจ้าเมืองคีรีนครวิรัติราชา เจ้าชัยทัศน์เมืองโกสัมพี เจ้าจิตรราชเมืองตักกศิลา เดินต้าเดินตางมาเถิงก๋างป่า ค่ำในนอนหั้นต้านตังหลาย เดินต้าเดินตางศรัทธาญาติโยม ได้ 1 เดือนก่อนนะ โด 1 เดือน ผ่านเมืองอินทปัตนครเรียบร้อยแล้ว เจ้าเมืองโกสัมพี เจ้าเมืองตักกศิลาก็บอกว่า โอ้ ต้านพญาเจ้าเมืองคีรีนครวิรัติราชา บ่าเดี่ยวนี้นะ เฮาจะไปเยียะหื้อหมู่ราษฎรบ่ได้ เปิ้นบ่ฮู้เรื่องฮู้ราว เฮาแต้มเขียนจดหมายไปหาพญาเจ้าเมือง เจ้าบ่าวน้อยกิ่นขวัญเสียก่อน แน่ เพราะว่าเจ้าเมืองตักกศิลาออกความคิด แล้ว โอ้ เจ้าเมืองตักกศิลานครนี่นะ ต้านตังหลาย แป๋งตั๋วเป๋นยักษ์ได้ แป๋งตั๋วเป๋นนกได้ เพราะมีคาถาอาคมตี้จะไปปราบเมืองหมู่นี้หื้อ โอ้ ต้านตังหลาย เขียนจดหมายไปหื้อเจ้าเมืองอินทปัตนคร เจ้าบ่าวน้อยกิ่นขวัญ เจ้าบ่าวน้อยกิ่นขวัญได้อ่านจดหมายแล้ว โอ้ บ่าเดี่ยวนี้ข้าศึกสามเมืองก่อเน่อ เนี่ย สามเมืองก่อเน่อ เฮาจะเยียะใดเนี่ย เอ้า เจ้าบ่าวน้อยกิ่งขวัญก็ไปเรียกเจ้าเปื้อนเปิ้น ตี้ได้เป๋นเจ้าลัทธิกุมาร ซึ่งเป๋นเปื้อน ซึ่งเป๋นปี้ก็ได้ว่าได้ ตี้ปากั๋นมา แล้วก็ฮ้องหกสหายตี้มีคาถาอาคม เจ้าลัทธิกุมารนี่นะ ศรัทธาญาติโยม เป๋นผู้ตี้เฮียนคาถาจากป้อฤๅษีมา โอ้ เก่งเหมือนกั๋น เสกดาบ เสกใบไม้ เสกขี้ดิน เป๋นตอเป๋นแตนได้หมด ต้านตังหลาย เจ้าลัทธิกุมารก็เลยบอกว่า เออ บ่เป๋นหยังสหาย เฮาฮับอาสาจะไปปราบ เนี่ย ไปปราบหมู่นี้หื้อมันป้ายก๋าน หื้อหนีเข้าแพะเข้าป่าไป เฮาฮับรอง เจ้าบ่าวน้อยกิ่งขวัญก็ตกลงปลงใจ๋ ต้านตังหลาย อ่านจดหมายแล้วก็แต้มเขียนนะ เขียนจดหมายตอบไปหื้อเจ้าเมืองคีรีนครว่า โอ้ ต้านพญา เฮานี่นะ บ่ใจ้คนอย่างตี้ต้านกล่าวอ้างเน่อ เฮาเนี่ยอยู่ในแพะในป่าปู๊น ก็หมู่เมืองเนี่ยไปขอเฮามาเป๋นพญาเจ้าเมือง ต้านนั่นแหละ เฮามาทวงหนี้อะ อู้ขี้เก่า เขียนจดหมายไป ก็เจ้านั่นก็ผลัดเปลี่ยนไปวันพูกวันฮือ วันพูกวันฮือ อันตี้ว่าเอากวาง ขี่กวางไปก็ต้านนั้นลู่ขี่ลอ เขียนจดหมายไป ถ้าใค่ได้เมืองนี่นะ มาอู้กั๋นดีๆ ก่า จะมายกทัพมาตี๋กั๋นอะหยัง หื้อได้เสียจีวิต เสียเลือดเนื้ออะหยัง ต้านใค่ได้นะ ต้านมากราบข้าสามเตื้อ ข้ายกเมืองหื้อเลย โป๊ดโธ่ เจ้าเมืองคีรีนคร วิรัติราชา โคตรเป๋นฟืนเป๋นไฟ ต้านตังหลาย โป๊ดโธ่ โคตรเป๋นฟืนเป๋นไฟ แล้วความโมโหโทโสล่ะ สติมา สติมาปัญญาเกิด สติเตลิด เกิดปัญหานะ พญาเจ้าเมืองคีรีนคร วิรัติราชา สติมันเตลิดแล้วก็ มันเกิดปัญหาละ ฮ้องอะ ไป ไป เอาไปฆ่าเลย ปะหมา ฆ่าหมา เออ ปะคนเฒ่า ฆ่าคนเฒ่า ปะตุ๊เจ้าเว้น ปะตุ๊เจ้าเว้นเหรอ อันนี้บ่มีในธรรม อาตมาภาพอู้หื้อแม่ศรีทรใค่หัวไปได้ อู้หื้อแม่อันสาวรักษ์ใค่หัวไปได้ อู้คนเฒ่าตังหลายตี้จะโทรมาช่วงสองใค่หัวไปได้เนาะ ปอเฒ่ายกทัพไปต้านตังหลาย เจ้าลัทธิกุมารนี่ก็ยกทัพไปก็ โป๊ดเฒ่า ไปผ่อ โอ้ สามเมืองจะสู้เฮาคนเดียว เฮาต๋ายแน่ ก็ได้เปียใบไม้มา ต้านนั้น ฮูดใบไม้มา ฮูดใบไม้มาเสกเป๋นคาถาก่ะ เสกเป๋นคาถา โอ้ เป๋นคนเป๋นทหาร ไปสู้กับเขา โอ้ เจ้าเมืองตักกศิลาสู้กั๋นได้วันค่ำ เข้าไปจะเข้าคืนแล้ว ต้านนั้นกึ๊ดใจ๋ได้ โอ้ อันนี้มันบ่ใจ้คนแน่ มันต้องเป๋นคาถาแน่ ต้านตังหลาย เจ้าเมืองตักกศิลาก็เสกคาถาแหม เป๋นอันนั้น โอ้ ไอ้เจ้าเมือง เจ้าลัทธิกุมารสหายของบ่าวน้อยเก่งกว่าก็เสก หยุ่มขี้ดินมาเป๋นตอเป๋นแตนแหมเนาะ เป๋นตอเป๋นแตนไล่จี้หมู่ทหารนั้นแตกกระเจิง ด้นไปด้นมา บางคนก็โดดลงแม่น้ำ บางคนก็โดดเข้าถ้ำ บางคนก็ปิ๊กไปอยู่ในกดในเต็นท์ปู๊น กั๋วเผิ้งตอเป๋นแตน โอ้ บ่ได้ บ่ได้ เจ้าเมืองตักกศิลานี่เก่งอยู่แล้วลอ เจ้าจิตรราชกุมารนี่เก่งอยู่แล้วเนี่ย เก่งคาถาละ ตึงเจ้าเมืองไจทัดเก่งคาถาก็ เออ มันบ่ใจ้แล้วเนี่ย ก็เลยแป๋งฝนมากะ เอาแป๋งไฟมาเป่าเป๋นไฟ เอาไฟไหม้ เจ้าวิรัติกุมารสหายของเจ้าน้อยก็เลยแป๋งเป๋นฝนมาหมดเนี่ย เอาฝนห่าใหญ่มาปั๊ดเอาไฟหมู่นั้นดับหมดต้านตังหลาย เอ้า เจ้าเมืองตักกศิลาก็เลย โอ้ บ่ไหว บ่ไหวแล้ว เลยแป๋งตั๋วเป๋นยักษ์ต้านตังหลาย แป๋งตั๋วเป๋นยักษ์อะ ยักษ์สูงใหญ่เนี่ย ปอดต้อไล่กิ๋นคน ป้อคนโดดคุ้มฟ้าคุ้มไฟ ต้านตังหลาย อี่ป้ออี่แม่ โป๊ดโธ่ ใจ๊คาถาท่องสู้กั๋น เจ้าลัทธิกุมารก็ได้เสกเป๋นดาบ อันนี้กะ อ๋อ เสกเป๋นดาบ เปื้อว่าจะเอาดาบนี่ฟันพญายักษ์หื้อต๋าย ฟันหมู่นี้หื้อต๋ายกะ โอ้ สู้กั๋นต้านตังหลาย เจ้าเมืองตักกศิลาคือเป๋นพญายักษ์ปิตะนั้นน่ะ พญายักษ์นั้นก็ได้ประมาทไปหน่อยต้านตังหลาย เจ้าลัทธิกุมารก็ได้โอกาสปิตะยักษ์นั้น เจ้าลัทธิกุมารก็ได้โอกาสเอามีดดาบตี้เสกมาฟันคอปิตะยักษ์นั้น คอขาดกระเด็นไปตกจากหลังจ๊างเลยต้านตังหลาย เอาหัวนั้นไปส่ง โป๊ดโธ่ คนตังหลายตี้อยู่หั้นเป๋นทหารก็กั๋วว่าลูกพี่ใหญ่โดนฆ่า ก็หนีกระเจิดกระเจิงปิ๊กไปอยู่ตี้ทัพใหญ่เลย เนี่ย ต้านตังหลาย อี่ป้ออี่แม่เสกด้วยมนต์คาถา สู้กั๋นไปสู้กั๋นมา สุดท้ายเจ้ารัตติกุมาร เปื้อนของอุปราชนั้น เจ้าบ่าวน้อยนั้นได้ฆ่าปิกยักษ์ คือเจ้าเมืองนั้นต๋ายไป หมู่นั้นกูกั๋วก็ถอยทัพไป อี่ป้ออี่แม่ถอยทัพไป ถอยทัพไปอยู่ตี้หั้น ธรรมเรื่องตี้ผูก 11 นี่นะ ก็จบตัดตี้นี่ ศรัทธาญาติโยม จบตัดตี้นี่ จบตัดตี้เนี้ย อาตมาภาพก็บ่สามารถตี้จะเตสน์ต่อไปได้ ศรัทธาญาติโยม บ่สามารถตี้จะเตสน์ต่อไปได้ ก็ธรรมผูก 11 ก็จบตัดตี้นี่ อันนี้ก็ วันนี้เป๋นวันพระวันศีล ศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาอี่ป้ออี่แม่ตี้ฮับไฟฟ้า ฮับเสาไฟโซลาร์เซลล์ตี้จะติดถนนข้างวัด ตี้อาตมาภาพจะตานวันตี้ 5 พฤศจิกายน ปี้น้องคณะศรัทธาญาติโยม วัดเหล่ายาวใต้ บ้านเหล่ายาวใต้ เหล่ายาวเหนือ ตี้ได้มาเป๋นเจ้าภาพ โดยมีต้านพลโท ผู้ชัย พลตำรวจโทผู้ชัย ยะยอง สถานีตำรวจดอยหล่อเฮานี่ ได้ไปบอกปี้บอกน้อง ไปเจิญจวนเขาได้มาจ้วยเป๋นเจ้าภาพ ขอขอบคุณโดยแหมกำ ก็ฮับปอนแหมกำ ตลอดเถิงเจ้าภาพ เจ้าภาพกัณฑ์เทศน์ตี้แม่เพ็ญอู้ตะกี้ ก็รอฮับปอนเน่อ เตียนน้ำหยาดได้เน่อ อ้าว ใผจะโทรมาช่วง ไอ้คนตี้โทรแต่เจ๊าเนาะ เฮาบ่โทรแล้วเนาะ ใผตี้ยังฟังธรรมอยู่ก็โทรมาได้เน่อ 082-885-7225 โอ้ คนโทรมาเป๋นร้อยปาย แต่เฮาบ่ได้ฮับเนาะ อ้าว โทรมา 37 แล้ว อ้าว โทรมาแล้ว สายแรกช่วงตี้สอง ศรัทธาญาติโยม ยังอี้ยังแฟนหน่อยกั๋นเนาะ วันนี้จะออกสัก 6 โมง 5 โมง 50 นาทีเน่อ ท่านอาจ๋ารย์เน่อ เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ครับผม โป่งหนอง บ่ไปวัดแต๊กา ฟังเนาะ ครับ วันนี้ไปตางใด วันนี้ก็ไป เดี๋ยวก็จะไปวัดเนี่ย วันนี้ไปวัดวันค่ำครับ โอ้ อนุโมทนา เอาบุญมานักๆ มีโอกาสเน่อ ครับ บุญรักษา แม่ไปก่อ ไปก่ะ บุญรักษา ใผไปส่ง ปี้กา มันใก้เนี่ยครับ อ๋อ ใก้เนี่ยเนาะ ไปเนาะ บุญรักษาเน่อ ครับ ครับ เจริญปอน ครับ เจริญปอน ป้อบุญธรรมจะไปวัดละ เจริญปอน แม่สายทอง ฟังอยู่นะเจ้า ยังไม่สายทองนะเจ้า แม่สายทอง ฟังอยู่เนาะ เจ้า ลุกเมื่อตี 2 แล้วนะ โอ้ ลุกเจ๊าได้ เจ้า มาตามตลาดนี้เจ้า อ๋อ บุญรักษาเน่อ บุญรักษา ขอบคุณ เจริญปอน สายต่อไป เจริญปอน เจ้า ก็ไหว้สาเจ้าอาจารย์ แม่หยัง แม่ตุ๊กา แม่ตุ๊เจ้า แม่ตุ๊ฟังอยู่เนาะ โอ้ ฟังก๋าน โอ้ ติดธรรมอย่างนี้แล้วม่วนดี ม่วนดีเนาะ ก่ำลังสู้กั๋นนะ บ่าเดี่ยวนี้ ต๋ายไปคนละหั้น ม่วนก็ม่วน ต๋ายไปคนแล้วนะ มันยังบ่ปิ๊กบ้านปิ๊กเมืองเตื้อ จะสู้กั๋นอยู่แล้ว ต่อบ่ฮู้แด่ ผูกสอง 12 นี่นะ ก็นั่นน่ะ แม่จะตีตังอยู่กับเจ้าเนาะ ยินดีนะแม่เน่อ จ้า แม่ให้กำลังใจเน่อ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า แม่หยัง แม่นิดบ้านโป่งหนองนะเจ้า เออ แม่นิด แม่นิดว่าจะใดวันนี้ ฟังอยู่เนาะ ฟังอยู่วันนี้นะ ฟังตึงวันเลย เออ ม่วน เป๋นจะใดแม่ เป๋นจะใด ฟังแล้วเป๋นจะใด เจ้า เข้าใจ๋อยู่ คนบ่ดีมันก็ตึงบ่ดีเนาะ น่ากะ คนขี้จุ คนขี้จุมีตั้งแต่เมื่อก่อนมาแล้วเนาะ มาเถิงบ่าเดี่ยวได้ จุตั้งแต่น้อยแล้วเนาะ นี่น่ากะ ขอบคุณแม่นิดนะแม่เน่อ เจ้า บุญรักษาเน่อ เจ้า ยินดีเน่อ เจริญปอน สายต่อไป โอ้ ศรัทธาฮู้กำ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่หลวงบ้านบวก อำเภอลี้เจ้า เออ แม่หลวงบ้านบวก บ้านบวกว่าจะใดวันนี้ ฟังแล้ว ฟังแล้ว ม่วนดี ม่วนดีเนาะ ยัง 11 ผูกนี่เนาะ บ่เถิง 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 ยังแหมน้อยเดียว ประมาณห้าผูกนี่จบ ได้ฟัง เปิดตี 5 เออ ฟังตี 5 เนาะ เจ้า อาตมาจัดตั้งแต่ตี 4 มาแล้วแม่หลวงเนาะ เปิดอันสถานีตี 5 ชัดเจนดีนะแม่เนาะ เจ้า เจ้า ชัดเจนดี เออ บุญรักษาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า แม่มูลหนองแอ่เจ้า โอ้ แม่มูลว่าจะใด แม่มูลมีบ้านหรือมีไหน มีบ้านเจ้า โอ้ หายแล้วเนาะ หายแล้วเนาะ ดีแล้วเจ้า เออ อ่ะ เรื่องงานธรรมะธรรมโม เออ ไอ้จอยไปไหน ไอ้จอยอะ ไอ้จอยไป โดยเจ้าหมู่มันแก้ว ไปตี้ไหนก็บ่ฮู้ เอาหมอมันไปจ้ะ เอาหมอมันไป เออ เอาหมอมันไปตี้ไหน แก้วตี้ไหนก็บ่ฮู้ เออ กี่วัน กี่วัน ไปละ แก้วไปได้วันตี้ 10 แล้วจ้ะ โอ้ แม่มูลก็อยู่คนเดียวไอ้เนาะ เดี๋ยวนี้อยู่กับละอ่อนกับลูกแป๋วอยู่ เออ ดี บุญรักษาแม่มูลเน้อ หาบุญ บุญมาแล้วเน้อ เจ้า บุญรักษา สายต่อไปหั้น เจริญปอน แม่มูลหนองหาย เจริญปอน จอมตอง ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่เสาวลักษณ์เจ้า โอ้ นึกว่าเมาเหตุเลย แม่เสาวลักษณ์ เจ้า เปิดวิทยุรอตั้งแต่ตี 2 แล้วเจ้า อ๋อ บุญรักษาเน้อ เปิ้นเล่าขวัญตะกี้ได้ยินว่า เจ้า ใช้ประกันแบบมีคนคิดอยู่นะเจ้า เออ ยินดีเน้อ เจ้า เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน สายต่อไป แม่บัวเขียว เจ้า แม่บัวเขียวสลักแล้วละกา เออ เดี๋ยวบ่ไปกิ๋นสลักละ เป๋นจะใด เป๋นจะใด อ๋อ แม่บัวเขียวอยู่บนดอยบ่เนาะเดี๋ยวเนาะ เออ บ่สบายกา เป๋นจะใด อ๋อ อดเอา อดเอาเนาะ เอาธรรมะเป๋นตี้เปิ้งเน้อ เจ้า บุญรักษาแม่บัวเขียว เจริญปอน สายต่อไป เจริญปอน เจ้า สาธุเจ้า หั้น ก้องเสียงดังฟังชัด แม่หยัง เออ ดับไปละหั้น มาใหม่ มาใหม่ 0828857225 โอ้ สัญญาณหายไปแล้ว เอา มาใหม่ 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 0828857225 เอามาใหม่เน้อ ตะกี้บ่ได้ปิดมันนะ แต่ว่ามีคนพยายามโทรมา มาใหม่ 0828857225 เอามาใหม่เน้อ มาใหม่เน้อ อ๋อ นี่ได้นะ เอา ใผโทรก็โทรมาได้เน้อ 42 นาทีแล้วนะ 42 นาทีแล้ว 0828857225 หรือว่าหมดแล้ว หมดก็อย่าปั่นปอนนะนะ อนุโมทนากับป้อบุญธรรมโป่งหนอง เวียงป่าเป้า แม่สายทองห้วยกาญ แม่ตุ๊เวียงป่าเป้า แม่นิดโป่งหนองตี้โทรมา แม่อุ๊ยหลงบ้านบวกเนาะ เอา มาสายมา เจริญปอน เจ้า นมัสการนะเจ้า แม่หยัง อันนี้แม่อำพันธ์จากเมืองฝางนะเจ้า โอ้ แม่อำพันธ์ โอ้ เจ้า เมินแล้วบ่โทรหากั๋นเนี่ย แม่อำพันธ์ฝาง ชัดเจนเนาะแม่เนาะ เจ้า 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 ชัดเจนดีเน้อ เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณแม่อำพันธ์นักๆ เน้อ เจ้า บุญรักษา เจ้า เออ เจริญปอน แม่อำพันธ์ฝาง อ้าว เจริญปอน สายต่อไป อ้าว ฟ้าอันปิดวิทยุแม่ ป้อปิดวิทยุก่อน เจริญปอน เจริญปอน สวัสดีเจ้า ไหว้สาเจ้า ต้านพระครู แม่หยัง แม่พันธุ์ดอยแดนเจ้า โอ้ แม่พันธุ์ สบายดีเนาะ แม่พันธุ์ดอยแดน เจ้า เมินแล้วได้โทร ใค่โทรฟังตี้จะโทรกับต้านเปิ้น เออ วันนั้นก่ายหน้าบ้านแม่พันธุ์หั้นกำเนี่ย ตี้สวนลำไย เอ๊ะ อาตมาไปนำเพื่อพระอะ เออ เขาก็ เอ้ย อันนี้อันบ้านแม่ไปอยู่นี่เลยเนาะ ทะเลดังนั้นไงกัน เออ อยู่ตี้ไผฮะ อยู่ตี้ป่าลำไยฮะเนาะ ตี้บ้านเฮาฮะเนาะ เจ้า เออ อยู่กับลูกกับเต้าเนาะ เจ้า เออ คราวนี้มีโอกาสจะแวบเข้ามาเน้อ เจ้า สบายดีเจ้า สบายดีเหมือนเดิม เออ เจ้าก็เหมือนเดิม เออ บุญรักษาแม่พันธุ์เน้อ เจ้า บุญรักษา เจริญปอน สายต่อไป โอ้ แม่พันธุ์ดอยแดน โอ้ เมินแล้วบ่โทร เจริญปอน นมัสการเจ้า หั้น อันนี้อยู่ตี้ไหน แม่หยัง เจ้า บ่หวาย แม่จิตตาเจ้า แม่จิตตา ว่าวันนี้ไปวัดก่อ แม่จิตตา ไปเจ้า ไปทุกวันเลยเจ้า ไปส่งเข้าวัดเลยเจ้า โอ้ บุญฮักษา บุญนักๆ เมื่อโอกาสนะแม่เนาะ เป๋นก๋ำลังใจ๋หื้อพระครูด้วยเจ้า ขอบคุณแม่จิตตาเน้อ เจ้า นมัสก๋านเจ้า สายต่อไป เจริญปอน เจ้า ข้าพเจ้าเจ้า ต้านพระครูเจ้า แม่อยู่ไหน แม่หยัง เจ้า ป่าเป้าเจ้า บ้านห้างต่ำเจ้า ได้กั๋นเน้อ ได้แม่ห้างต่ำ แม่ก็ลืมไปแล้ว แม่ขมูลเจ้า เออ แม่ขมูล วันนี้ไปตางใด แม่ขมูล วันนี้ก็ไปวัดอะเจ้า โอ้ บ่ไปเตื้อเนาะ บ่ได้เนาะ ไปเตื้อ อ๋อ เปิ้นเริ่มกี่โมง เปิ้นเริ่ม โอ้ อัน มันวัดลุ่มนี่ก็สายหน้อยเจ้า วัดบนวัดดอยนี่ก็เจ๊าหน้อยเจ้า อ๋อ แม่ไปวัดลุ่มวัดบนน่ะแม่ เดี๋ยวแม่ไปวัดดอย ป้อไปวัดลุ่มเจ้า อ๋อ ไปสองตี้อะ อ่ะ จ้วยกั๋น เอาบุญนะแม่เน้อ เจ้า บุญฮักษา แม่ฟังอยู่เน้อ เจริญปอน เจริญปอน อ้อ สายต่อไป เจริญปอน เอา จะหมดเวลาแล้วเน้อ เจ้า ไหว้สาเจ้า ต้านพระครู แม่สุทัศน์ เจ้า ตื่นแล้วกา จะไปวัดอีกกา เจ้า หลานมาโดยวันเนี้ย ว่าเจ้าเนี่ย เจ้า ไปเมื่อวานก่อน อ๋อ บุญฮักษาแม่สุทัศน์เน้อ สาธุ สาธุ เจ้า อ๋อ เอ้า ศรัทธาญาติโยม เอ้า มีแล้วก็จะปานปอนแล้วเน้อ กิ๊บก้าเถิงตี้บ้านแม่มูลหนองหายเน้อ แม่เสาวลักษณ์ ชัยประการ แม่บัวเขียว ห้วยส้มป่อย แม่อำพันธ์ดอยแดน แม่อำพันธ์ฝาง แม่พันธ์ดอยแดน แม่จิตรา แม่จิตรา วัดอรัญญวาส แม่ขมูล แม่ขมูลห้างต่ำ แม่สุทัศน์ แม่สุทัศน์ ตุ้งปี๊ ต้านตังหลายเนาะ เอ้า บ่มีใผโทร อาตมาภาพก็จะปานปอนแล้วเนาะ เอาเป๋นว่าจบเพียงตี้นี้เน้อ ศรัทธาญาติโยมเนาะ จบตี้อี้เนาะ 47 แล้วเนี่ย อาจจะไว้ 10 นาทีหื้อตางสถานี เอ้า ปิดแล้วเน้อ เอ้า ศรัทธาญาติโยมเน้อ ขออนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเน้อ อาตมาภาพก็จะไปทำหน้าตี้ของอาตมาภาพวันศีลเนาะ ก็จะไปลืมเน้องานนะ ศรัทธาญาติโยมตี้อาตมาภาพได้ประกาศไปเนาะ ตี้ได้ประกาศไปก็งานวันตี้ 12 ศรัทธาญาติโยม 12 ตุลาคมนี่เป๋นงานกฐิน บุญกฐินครั้งแรกของวัดเหล่ามณฑาเน้อ งานกฐินวัดเหล่ามณฑา ก็เจิญศรัทธาญาติโยมไปเน้อ งานวางศิลาฤกษ์ งานตอดกฐิน และก็วันตี้ 11 ตุลาก็งานทำบุญตบัตรโลหณะของวัดเกตการามเน้อ วัดเกตการาม 5 พฤศจิกาก็วัดหนองเหียงเน้อ ศรัทธาญาติโยม ตานตึงไฟ ตานตึงถนน ตานตึงกฐิน ก็เจิญศรัทธาญาติโยมถ้าว่างก็เจิญมาร่วมกั๋นเนาะ เอาละ ศรัทธาญาติโยมก็อนุโมทนาขอบคุณศรัทธาต้านผู้ฟังทุกท่านทุกคนเน้อ ตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ใผจะโทรหลังไมค์ก็เห็นบึดก้อยโทรเนี่ย 0871774469 เบอร์ของอาตมาภาพนี่นะ หลังไมค์ 0871774469 0871774469 เนี่ย จะบอกเลขเน้อ นี่บอกเลขโทรศัพท์อาตมาภาพ เอาละ ศรัทธาญาติโยม อาตมาภาพก็เจิญปี้น้องคณะศรัทธานั้น ตี้จะไปวัดก็ไปได้แล้วเน้อ จะ 6 โมงละ อาตมาภาพก็ปานปอนหื้อศรัทธาญาติโยมผู้เป๋นเจ้าภาพ เอาตรวจน้ำเน้อ ตรวจน้ำเน้อ ตึงตรวจน้ำเจ้าภาพเสาไฟฟ้าตวยเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหนตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ อุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคะยัง สุขัง พะลัง โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันโต เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง